Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియమైన సహోదరి సహోదరులారా, మరొక రోజు ఈ పరిశుద్ధ బలిని అర్పించడానికి దేవుడు మనకు ఒక అవకాశాన్ని కలిగించి ఉన్నారు. ఈనాడు ఈ పరిశుద్ధ బలిని స్పాన్సర్ చేసిన కుటుంబము పెద్దకోట్ల పాల్ ప్రవీణ్ బాబు అండ్ మేరీ అనుష కుటుంబం. ఫర్ ద బర్త్డే బ్లెస్సింగ్స్ అపాన్ ప్రవీణ్ అండ్ సేఫ్ జర్నీ ఫ్రమ్ స్వీడన్ టు ఇండియా ఇన్ ద నెక్స్ట్ 2 months. And good health and God's blessings upon Rashika Mary and Nishik Emmanuel. Ee kutumbam ee naadu ee parishuddha balini sponsor cheyatanaki munduku vacharu. Ee kutumbam kosam, ee kutumba sabhu uddesham kosamu mana pratyekanga ee naadu ee parishuddha balilo prarthana chesukundam bidalara. Alage parishuddha bali vaja pettinchi mana prarthana sahayam korukunna varu, for the gift of a child offered by Allam Sambath Reddy and Supraja, special blessings and their studies of grandchildren Soumit, Meghana, Rajashekar, Krish and Manya, offered by Maram Reddy Bal Shauri Reddy. Thanksgiving mass for the good health of Shaurilu and Francis Reddy Reena family, offered by G. Ranjit Reddy and G. Jeevana Krupa. Thanksgiving mass for God's wisdom and knowledge upon the children and get rid of the financial issues, offered by Palluri Joji Babu and Sirisha. Thanksgiving mass for the good health of Mariamma and the indwelling of the Holy Spirit gift, offered by Allam Chinnappu Reddy and Mariamma and family. Thanksgiving mass for the special intentions of the family members and development of the business, offered by Silla Kumar Saranth Chandra and Divya Shri. Thanksgiving mass and God's and good health of Madanu Lurdu Sundarao and Vijaya Sushila, and special blessings upon Mary Anusha and family, offered by Mary Pushpalata and family. Thanksgiving mass and good health of Peddakotla, Arlappa and Nirmala, and special blessings and God's protection upon the Praveen and family and Saravanti and family for the departed soul of Thallapalli Bhagyam, offered by family members. For the departed soul of Boga Maria Karuna Kumar, offered by Boga Arogyam. For the good health and spiritual growth of Joseph Mahinder and Ajit Ravinder, offered by family members. Thanksgiving mass for the Mother Mary's blessings and for the protection, offered by Gadari Deepa and Srinivas and family, and Karne Pradeep Pravalika and family. For the good health of Rupesh, offered by a well-wisher. For the good health of Krishnaveni and healing from gastric problems and arthritis, offered by family members. For special intentions and good health to solve all the land issues, and special intentions of Boyapalli Maridi and Mary Amla. Prabhulara ee naadu parishuddha bali pooja pettinchinatvandi ee kutumba sabhulandari vinnapalanu ee parishuddha bali peedam meeda manam kanaka arpinchi varandari kosam prarthistunnam. Alage online lo meerandaru kuda ప్రతిరోజు వేల మంది ఈ పరిశుద్ధ బలిపూజలో పాల్గొంటున్నారు. వారందరి ఉద్దేశ లక్ష్యాల కోసం మీరు ఒక్క నిమిషం చేతులు జోడించి కళ్ళు మూసుకుందాం. ప్రతి ఒక్కరి హృదయ కోరికను ఎరిగి ఉన్న దేవుడు ఈ పరిశుద్ధ బలిపూజ యోగ్యత ద్వారా మిమ్మల్ని మీ కుటుంబాన్ని దీవించాలని, మీ ప్రార్థనలు ఆలకించాలని భక్తితోనూ విశ్వాసముతోనూ ఈ బలిని మనం అర్పించుకుందాం. పితా పుత్ర పవిత్రాత్మ నామమున ఆమేన్. మననాథుడైన యేసు క్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పరిశుద్ధాత్మ సహవాసము మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ప్రియ సహోదరి సహోదరులారా, ఈనాడు కత్తోలిక శ్రీసభ పునీత రాయప్ప చిన్నప్పల గొప్ప పండుగ కొనియాడుతుంది. మనకు తెలుసు కత్తోలిక శ్రీసభ బలపడటానికి దేవుడు
ఘనమైన పాత్రగా వినియోగించినటువంటి ఇద్దరు దేవుని సేవకులు పునీత పౌలు గారు అలాగే పునీత పేతురు గారు కత్తోలిక స్త్రీ సభ స్తంభాలు అని చెప్పవచ్చు ఈ ఇద్దరు సువార్తికులని ఈనాడు మనము ఈ ఇద్దరు పునీతల పండుగని ఆడుతుండగా మనకు తెలుసు పునీత పేతురు యేసుక్రీస్తు స్థాపించిన సంఘానికి మూలరాయిగా మారాడు ఆ రాత్రి మీద యేసుక్రీస్తు తన సంఘాన్ని స్థాపించాడు గత 2000 సంవత్సరాలుగా ఇన్ని ఒడుదుడుకులు ఉన్నా సమస్యలు ఉన్నా ఇబ్బందులైనా సైతాను ఆటంకాలు ఎన్ని చెలరేగినా దేవుడు ఇచ్చినటువంటి వాగ్దాన ప్రకారం నరక శక్తులు దీన్ని జయింపజాలడు అని ఇచ్చిన మాట ప్రకారం కత్తోలిక స్త్రీ సభ లోకవ్యాప్తంగా అతి పెద్ద దేవుని యొక్క సంఘంగా ఆత్మవలన నడిపించబడుతూ ఉంటుంది పౌలు గారు మనకు తెలుసు ఆయన ఒక గొప్ప సువార్తికుడు ఆయన బోధ ఆయన రాసిన లేఖలు ప్రియులారా ఈనాడు కత్తోలిక స్త్రీ సభ థియోలజీకి మూలాధారం అన్నమాట ఈ ఇద్దరి పండుగని ఆడుతూ ఉండగా ఈ పునీతుల ప్రార్థన సహాయం మనం కోరుకుంటాం నంబర్ 1 గాఢమైన అచంచలమైన విశ్వాసములో మనం గట్టిగా నిలబడాలని పునీత పేతురు గారి ప్రార్థన సహాయం కోరుకుందాం అలాగే యేసుక్రీస్తు బోధన సువార్త యందు గట్టి విశ్వాసముతో ఆ వాగ్దానాలను ఎత్తి పట్టుకొని పునీత పౌలుగా మరణం వరకు జీవించడానికి కావలసినటువంటి శక్తిని బలం మనకు కావాలని ప్రార్థిద్దాం తెలుసో తెలియక ఈ పరిశుద్ధ బలిని అర్పించడానికి మనకి ఏమైనా అయోగ్యతలు ఉంటే యేసుక్రీస్తు శరీరము రక్తము స్వీకరించడానికి ఏమైనా లోటుపాట్లు కొరతలు మనలో ఉంటే ప్రత్యక్షంగా పాప సంకీర్తనం గురువు దగ్గరికి వెళ్ళి చేయలేని ఈ పరిస్థితిలో నిశ్శబ్దంగా మనస్సాక్షిని పరిశీలించి ప్రభు ఎదుట మన పాపములన్నీ ఒప్పుకుందాం యేసు రక్తములో మనం కడగబడాలని ఆశిస్తాం ఆయన కరుణామయుడు కనుక మనల్ని మన పాపములు మన్నించును ఆపదలు మనల్ని కాపాడును సర్వశక్తి గల సర్వేశ్వరుని చిందును సహోదరి సహోదరులారా మీ చిందును నా పాపములను ఒప్పుకొనుచున్నాను ఏలైనా తలంపు చేతును వాకు చేతును క్రియల చేతును అశ్రద్ధ చేతును బహు పాపము చేసితిని ఇది నా తప్పు ఇది నా తప్పు ఇది నా గొప్ప తప్పు అందుచేత నిత్య కన్యగైన పరిశుద్ధ మరియమాతను సకల దూతలను పునీతులను సహోదరి సహోదరులారా మీరును నా కొరకు మన కర్తయైన సర్వేశ్వరుని ప్రార్థింపవలయునని ప్రతిమాలకొనుచున్నాము సర్వశక్తిగల సర్వేశ్వరుడు మనందరిపై దయ చూపి మన పాపములను దోషములను మన్నించి మనలను నిత్య జీవమునకు చేర్చును గాక ఆమేన్ తండ్రి దేవా మాపై దయ చూపండి తండ్రి దేవా మాపై దయ చూపండి యేసుక్రీస్తువా మాపై దయ చూపండి యేసుక్రీస్తువా మాపై దయ చూపండి పావనాత్మ దేవా మాపై దయ చూపండి పావనాత్మ దేవా మాపై దయ చూపండి ప్రార్థించుదము కరుణా సాగరులైన ఓ సర్వేశ్వర ఈ దినం మేము అనుభవించు గౌరవనమును పవిత్రమైనటి ఆనందమును మీ అపోస్తలుల పునీత రాయప్ప చిన్నప్పల ఉత్సవ కారణమున మాకు ప్రసాదించితిరి మీ సత్యసభ తనకు పునాది వేసిన వారి ఆదేశములను అన్ని విషయములందు అంటిపెట్టుకున్నట్లు నీకు సాక్షిగా జీవించినట్లు కృపను మాపై కృమ్మరించుము మీతోను పవిత్రాత్మతోను కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచు ఉన్నాము ఆమేన్ మొదటి పట్టణము అపోస్తల కార్యములు 12వ అధ్యాయము పవిత్ర వచనములో 1 నుండి 11 వరకు ఈ సమయములో హేరోదు రాజు క్రీస్తు సంఘములోని కొందరిని హింసింపసాగెను యోహాను సోదరుడగు యాకోబును అతడు కత్తితో చంపించెను ఇది యూదులను సంతోషపరచునని తెలుసుకొని అతడు పేతురును కూడా పట్టి బంధించెను ఇది పులియని రొట్టెల పండుగ రోజుల్లో జరిగెను
పేతురు బంధింపబడి చెరసాలలో పెట్టబడెను. జట్టుకు నలుగురు చొప్పున నాలుగు జట్ల సైనికులు అతన్ని కాపలా కాయచుండెరి. పాస్కా పండుగ గడిచిన తర్వాత హేరోదు అతన్ని ప్రజలెదుటకు తీసుకుని రాదలచెను. అందువలన పేతురు చెరసాలలో ఉంచబడెను. కానీ క్రీస్తు సంఘము పేతురు కొరకు పట్టుదలతో దేవుని ప్రార్థించిరి. హేరోదు అతనిని ప్రజలెదుటకు తీసుకుని రాదలిచిన నాటి ముందటి రాత్రి పేతురు ఇద్దరు కావలి వారి మధ్య నిద్రించుచుండెను. అతడు రెండు గొలుసులతో బంధింపబడి ఉండెను. ఆ చెరసాల ముఖద్వారము వద్ద బంట్రౌతులు కాపలా కాయచుండిరి. హఠాత్తుగా ప్రభుదూత అక్కడ ప్రత్యక్షము కాగా చెరసాల యందలి గదిలో ఒక వెలుగు ప్రకాశించెను. ఆ దేవదూత పేతురు ప్రక్కను తట్టి అతనిని మేల్కొల్పి త్వరగా లెమ్ము అని పలికెను. వెంటనే అతని చేతి సంకెళ్ళలో ఊడి క్రిందపడెను. అప్పుడు ఆ దూత అతనితో, నీవు నీ నడుము దట్టిని గట్టిగా బిగించి నీ చెప్పులు తొడుగుకొనుము అని చెప్పగా పేతురు అట్లే చేసెను. మరలా ఆ దూత, నీ పైవస్త్రమును కప్పుకొని నాతో రమ్ము అని పలుకగా పేతురు దూత చెప్పినట్లు చేసి అతనిని అనుసరింప చెరసాల బయటకు వచ్చెను. దూత చేయుచున్న పని నిజమని తెలియక తాను ఒక దర్శనమును చూచుచున్నట్లు భావించెను. వారు మొదటి కాపలాను పిమ్మట రెండవ కాపలాను దాటి నగరములోనికి పోవుటకు ఇనుప ద్వారం వద్దకు వచ్చిరి. వారు అచ్చటకు వచ్చినప్పుడు ఆ ద్వారము దాని అంతటది తెరవబడగా వారు బయటికి పోయిరి. అట్లు వారు ఒక వీధిలో కొంతవరకు నడిచిపోగా ఆ దూత పేతురుని విడిచి అదృశ్యమయ్యెను. అంతటా పేతురు తెలివి తెచ్చుకొని, జరిగినది అంతయో వాస్తవము అని ఇప్పుడు నాకు రూఢిగా తెలియను. ప్రభు తన దూతను పంపి హేరోదు బారి నుండి యూదా ప్రజలు నాకు తలపెట్టిన వాటన్నిటి నుండి నన్ను తప్పించెను అని తెలుసుకుంటేని అనుకొనెను. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. పునీత పౌలు తిమోతికి రాసిన రెండవ లేఖ 4వ అధ్యాయము పవిత్ర వచనములు 6వ వచనము నుండి 8వ వచనం వరకు మరియు 17వ వచనము నుండి 18వ వచనం వరకు. నేను బలిగా అర్పింపబడవలసిన కాలము ఆసన్నమైనది. నేను వెడలిపోవు సమయము వచ్చినది. నేను మంచి పోరాటమును పోరాడి తిని నా పరుగును ముగించి తిని విశ్వాసమును నిలుపుకుంటేని ఇప్పుడు నా కొరకై పందెపు బహుమానము వేచి ఉన్నది. నీతి కిరీటము నీతిగల న్యాయాధిపతియగు ప్రభు ఆ రోజున నాకు ప్రసాదించును. నాకే కాదు, ఆయన దర్శనమునకై ప్రేమతో వేచిన్న వారికి అందరికీ అనుగ్రహించును. కానీ సువార్త ప్రబోధము నా వలన సంపూర్తి అగుటకును అన్యజనులందరూ దేనిని వినగలుగుటకును ప్రభువు నాకు తోడు నిలిచి శక్తి నొసగెను. కనుక సింహము నోటి నుండి నేను రక్షింపబడి తిని ప్రభువు అన్ని కీడుల నుండి కాపాడి నన్ను తన పరలోక రాజ్యంలోనికి సురక్షితముగా చేర్చుకును. ఆయనకు సర్వదా మహిమ కలుగునుగాక. ఆమేన్. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. ఏలిన వారు మీతోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. పునీత మత్తయి గారు రాసిన పవిత్ర సువార్తలోని భాగము. ప్రభువా మీకు మహిమ కలుగునుగాక. మత్తయి సువార్త 16వ అధ్యాయము పరిశుద్ధ వచనాలు 13 నుంచి 19 వరకు. తర్వాత యేసు ఫిలిప్పు కైసరియ ప్రాంతమునకు వచ్చెను. ప్రజలు మనుషు కుమారుడు ఎవరని భావించుచున్నారు అని తన శిష్యులను ఆయన అడుగను. అందుకు వారు, కొందరు స్నాపకుడు యోహాను అనియు, కొందరు ఏలియా అనియు, మరికొందరు యెర్మయా లేదా ప్రవక్తలలో ఒక్కడనియు చెప్పుకొనుచున్నారు
అనిరి. మరి నేను ఎవరని మీరు భావించుచున్నారు అను యేసు వారిని అడుగను. అందుకు సీమోను పేతురు, నీవు సజీవుడవగు దేవుని కుమారుడైన క్రీస్తువు అని సమాధానమిచ్చను. యోనా పుత్రుడవగు సీమోను, నీవు ధన్యుడవు, నీకు ఈ విషయమును తెలియచేసినది పరలోకమందున నా తండ్రియే కాని రక్త మాంసములు కావు. నీవు పేతురువు, ఈ రాతి మీద నా సంఘమును నిర్మించదును, నరక శక్తులు దీనిని జయింపజాలవు. నేను మీకు పరలోక రాజ్యపు తాళపు చెవులను ఇచ్చదను. భూలోకమందు నీవు దేనిని బంధింతువో అది పరలోకమందును బంధింపబడును, భూలోకమందు నీవు దేనిని విప్పుదువో అది పరలోకమందును విప్పబడును. ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగును గాక. సువిశేష బోధన ద్వారా మన పాపములు మన్నింపబడును గాక. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియ సహోదరి సహోదరులారా, దేవుని యొక్క వాక్యాన్ని మనం ఆలకించబోతూ ఉండగా కాసేపు నిశ్శబ్దంగా మనం ప్రార్థన చేసుకుందాం. దేవుని పరిశుద్ధాత్మ మనకు కావలసిన జ్ఞానమును, శ్రద్ధను, విశ్వాసమును కలిగించాలని మనము ఆ దేవుణ్ణి ప్రార్థిద్దాం. పరిశుద్ధాత్మదేవ, మానవులకు బుద్ధిని జ్ఞానమునొచ్చుదేవా, నీ వాక్యమును ఆలకించబోతున్న బిడ్డలందరి కొరకు మేము ప్రార్థిస్తూ ఉన్నాం. శ్రద్ధతో ఈ యొక్క వాక్యమును వినటానికి, వినేదానిని మనసులో బదలుపరుచుకోవటానికి, బదలుపరుచుకున్న దాని మీద విశ్వాసం అనేటువంటి గోపురం కట్టబడటానికి, దాని ద్వారా ఈ ప్రపంచములో మరణం వరకునికి సాక్షిగా జీవించటానికి కావలసిన కృపను మాకు అనుగ్రహించమని ప్రార్థిస్తూ ఉన్నాం. మరియ తల్లి ప్రార్థన సహాయము ద్వారా యేసు క్రీస్తుకి తగిన బిడ్డలుగా, కుమారుడుగా, కుమార్తెలుగా మేము జీవింతుముగాక. రెండు చేతుల పైకి లేపి ఒక్క నిమిషం అత్రియుక్తిగా దేవుని స్తుతించండి. హల్లెలూయా. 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 సకల దూతలారా, సకల పునీతులారా, అతి దూతలారా, మా కొరకు విజ్ఞాపన ప్రార్థన చేయమని వేడుకుంటున్నాము. మీ నిరంతర పర్లోక సన్నిధి మాకు దయచేయండి. అమ్మా మరియ తల్లి, మా కొరకే విజ్ఞాపన ప్రార్థన చేయమని వేడుకుంటున్నామమ్మా. దేవవర ప్రసాదం చేత నిండిన మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు. స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే. మీ గర్భాబలముకు యేసు ఆశీర్వదింపబడిన వారగనే. పరిశుద్ధ మరియమ్మ, సర్వేశ్వరుని యొక్క మాత, పాపాత్మయుడు మా కొరకు ఎప్పుడునో మా మరణ సమయమందునో ప్రార్థించండి. ఆమేన్. పితా, పుత్ర, పవిత్రాత్మకు మహిమ కలుగునుగాక. ఆదిలో కలిగినట్లు ఇప్పుడును ఎప్పుడును సదాకాలము మీకే మహిమ కలుగునుగాక. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియ సహోదరి సహోదరులారా, మొట్టమొదటిగా పునీత పేతురు పౌలులు ఇద్దర పండుగ శుభాకాంక్షలు మీ అందరికీ తెలియచేస్తున్నాం. నాకు తెలుసు కొన్ని చర్చులు పునీత పేతురు పౌలు గారి జ్ఞాపకార్థము స్థాపించబడి ఉన్నాయి. అలాగే పునీత పేతురు, పునీత పౌలు ఇద్దరు పునీతుల నామకరణము చేయబడినటువంటి ఎంతోమంది మనకున్నారు మన సంఘములో. కొంతమందికి పేతురు అని పేరు, కొంతమందికి రాయప్ప అని పేరు, కొంతమందికి చిన్నప్ప అని పేరు, కొంతమందికి పౌలు అని పేరు. ఇలా ఈ ఇద్దరు గొప్ప పునీతుల నామకరణములో పిలువడినటువంటి మీరందరికీ కూడా హ్యాపీ ఫీస్ట్ విష్ చేస్తూ ఉన్నా. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ఈ ఇద్దరు గొప్ప పునీతుల పండుగ ఈరోజు మనం కొనియాడుతున్నాము. కానీ నేను ఈ ఇద్దరు పునీతుల గురించి ఈరోజు వాక్యం చెప్పటం లేదు. మీకు తెలుసు, గత ఒక వారము నుండి తల్లి మరియ అనేటువంటి ఒకే ఒక్క వ్యక్తి మీద మాత్రమే మనం దేవుని వాక్యాన్ని ఆలకిస్తూ వస్తూ ఉన్నాం.
అందువలన దానికి మధ్యలో ఒక బ్రేక్ తీసుకోవటం నాకు ఇష్టం లేదు. అందుకే ఈరోజు కూడా ప్రియబిళ్ళారా మరియత్తల్లిని గురించినటువంటి ఇంకొక శ్రేష్టమైన అంశాన్ని మనం ధ్యానిస్తూ ఉన్నాం. అదేంటంటే చరిత్రలో మరియత్తల్లి ఎక్కడెక్కడైతే ప్రత్యక్షమైనదో అక్కడక్కడ జరిగినటువంటి మార్పులేంటి, చరిత్ర సంఘటనల మీద కూడా ప్రభావం చేయగలిగే ఒక స్త్రీగా దేవుడు మరియత్తల్లిని మార్చారు. నేను ఇప్పుడు చెప్పబోయే సంఘటనల ప్రియులారా కథ కాదు, కట్ట కథలు కాదు. మీరు యూట్యూబ్లో మీరు చెక్ చేయండి, యూట్యూబ్లో ఇవన్నీ ఉన్నాయి. గూగుల్లో వెళ్ళి సెర్చ్ చేయండి, ఇవి అక్కడ ఉన్నాయి. చరిత్ర లేఖలు చూడండి, ఇవి అన్నీ అక్కడ ఉన్నాయి. నీ ఎందుకు ఈ చరిత్ర మీ ముందు తెలియచేయాలనుకున్నాను ప్రియుళ్ళారా, మరియ తల్లిని ఏదో ఒక విలువలేనటువంటి ఒక స్త్రీగా ఆమెకి గౌరవము లేకుండా మాట్లాడి, ఆమెకి మర్యాద లేకుండా చేసి, ఆమెని నిందలు వేసి అవమానపరిచి మాట్లాడుతున్నటువంటి కత్తోలిక ఇతర సంఘాల్లో ఉన్నటువంటి సోదరి సోదరులు వినాలి ఇది. అప్పుడు తెలుస్తుంది నువ్వు ఎవరిని హేళన చేస్తున్నావో, ఎవరిని అవమానపరుస్తున్నావో, ఎవరి ఘనమైన గొప్ప నామాన్ని నువ్వు కళంకపరుస్తూ ఉన్నావో అని నీకు తెలుస్తుంది. ఈ హిస్టరీ తెలవకుండా మాట్లాడకూడదు ఎవరు కూడా. ఇది నా ముఖ్యమైన ఉద్దేశం. రెండవ ఉద్దేశం అంటే ప్రియపిల్లారా, కత్తోలిక సంఘములంటే మనకి మనము ఎలాంటి ఒక మరియ తల్లిని మనం గౌరవిస్తూ ఉన్నాం, చరిత్ర సంఘటనల మీద ఎంత లోతుగా ప్రభావం చేసినటువంటి ఒక యేసుక్రీస్తు తల్లిని మనము ప్రార్థనా సహాయం కోరుకుంటున్నాము అని మీ విశ్వాసము కూడా బలపడాలి ప్రియ సహోదరి ప్రియ సహోదరులారా. అందుకే నేను ఈ చరిత్ర సంఘటనలు మీతో పంచుకోబోతున్నా. ప్రైజ్ ది లార్డ్. హల్లెలూయా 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 హల్లెలూయా. ప్రియపిల్లారా, యేసుక్రీస్తుకు తల్లిగా దేవుడు ఎన్నుకొని అభిషేకించిన మరియ తల్లి చరిత్రలో మొట్టమొదటిసారిగా స్పెయిన్ దేశములో పుణిత యోహాను గారికి ప్రత్యక్షమైనట్లు మనము చరిత్ర లేఖలో చూస్తూ ఉన్నాం. కత్తోలిక అసీసభ చరిత్రలో మొట్టమొదటిసారిగా మరియ తల్లి దర్శనమిచ్చినటువంటి స్థలము స్పెయిన్ దేశం. ఆమె సందర్శించిన వ్యక్తి పుణిత యోహాను. ఇది మొదటిది. రెండవదిగా కత్తోలిక శ్రీసభ చరిత్రలో తల్లి మరియ ప్రత్యక్షమైనటువంటి స్థలం కేరళ రాష్ట్రం బిడలరా. కేరళ రాష్ట్రములో కురవెలంగాడు, ఒకవేళ ఈ పదం చెప్పాలని మీకు నాలుగు తిరగదేమో, ఆ స్థలం పేరు కురవెలంగాడు అంటారు. అక్కడ మరియ తల్లి ఒక గార్డెన్లో ముగ్గురు పిల్లలకి దర్శనమిచ్చి ఆ పిల్లలకి ఇచ్చిన సందేశాన్ని, అలాగే ఏ చిన్న ఒక బావి నుంచి అయితే నీళ్లు తోడుకున్నారో ఆ బావి కూడా అక్కడ ఉంటుంది, చిన్న బావి ఎక్కడ ఉంటుంది, ఆ పిల్లల చిన్న చిన్నటువంటి బొమ్మలు అక్కడ జ్ఞాపకార్థము చేసి పెట్టి ఉన్నాయి, అలాగే గార్డెన్ కూడా అక్కడ ఉంటుంది. అక్కడ కేరళలో చాలా పేరు ప్రఖ్యాతి కలిగినటువంటి కురవెలంగాడు అనేటువంటి ఒక మరియ తల్లి దేవాలయము కూడా అక్కడ నిర్మించబడ్డది. మూడవదిగా ప్రియ సహోదరి ప్రియ సహోదరులారా, ఇది రెండు చిన్న చిన్న సంఘటనలే, కానీ ఇంకనే చెప్పబోయేది ప్రియులారా చాలా లోతుగా ప్రభావం ఉన్నటువంటి సంఘటనలు. మూడో సంఘటన ఏంటంటే ప్రియ సహోదరి ప్రియ సహోదరులారా, మెక్సికో దేశములో మీరు విని ఉండవచ్చు గౌడాలూపే మరియ తల్లి అనేటువంటి ఒక మదర్ మేరీని గురించి.
1531వ సంవత్సరములో మెక్సికో దేశములో గౌడలూపే అనేటువంటి ఒక స్థలములో ప్రియులారా మరియ తల్లి ప్రత్యక్షమైనది. ఆమె ఎవరికి ప్రత్యక్షమైందని ప్రియులారా? జువాన్ దియాగో అనేటువంటి ఒక మామూలు సాధారణ ఒక రైతుకి పరలోక కన్యక అనే పేరు గల ఒక స్త్రీలాగా అందమైనటువంటి ఒక కన్యకలాగా మరియ తల్లి ఈ జువాన్ దియాగో అనే వ్యక్తికి ప్రత్యక్షమైంది. ప్రత్యక్షమై ఆమె ఏం చెప్పిందంటే, ఆమె ప్రత్యక్షమైనటువంటి స్థలములో మరియ తల్లి నామం పేరిట ఒక దేవాలయము నిర్మించాలి అని ఒక సందేశం ఉంది అని చెప్పి ఈ జువాన్ దియాగో అనేటువంటి ఈ రైతుని బిషప్ గారి దగ్గరికి పంపించారు. ప్రియులారా, ఈ జువాన్ దియాగో అనేటువంటి ఈ యొక్క రైతు బిషప్ దగ్గరికి వెళ్ళి ఇలా పరలోక కన్యక అనేటువంటి ఒక స్త్రీ నాకు దర్శనమిచ్చింది అని, ఆ దర్శనమిచ్చే స్థలములో ఒక దేవాలయము నిర్మించమని సందేశం ఉంది అని చెప్పి ఈ రైతు వెళ్ళి బిషప్తో మాట్లాడాడు. మనకు తెలుసు ప్రియులారా, ఒక రైతు వెళ్ళి బిషప్ గారితో ఇలా పరలోక కన్యగా దర్శనమిచ్చిందని ఒక ఆలయం కట్టాలని చెప్పి మాట్లాడితే ఎవరైనా దేవాలయం కడతారా? ఎవరైనా ఈ మాట నమ్ముతారా? ప్రియులారా, ఈ నమ్మకం బిషప్ గారికి కలగలేదు. బిషప్ చెప్పాడు, జువాన్ దియాగో చాలా సంతోషం నువ్వు వచ్చావు, కలిసావు, ఈ మాట్లాడినావు. ఈ పరలోకానికి నీకు మళ్ళా ప్రత్యక్షమైతే ఒక మాట చెప్పు, బిషప్ గారికి నమ్మకం కలిగేలాగున్న ఏమైనా గుర్తు చూపి అని ఈ కన్యకను అడగమని చెప్పి బిషప్ ప్రే చేసి ఈ జువాన్ దియాగోని ఇంటికి పంపించేశారు. బిషప్ గారి దగ్గర నుంచి ఈ జువాన్ దియాగో రైతు తన ఇంటికి వెళ్తూ ఉండగా మార్గ మధ్యలో ఈ పరలోకానికి మళ్ళా ప్రత్యక్షమైంది. బిషప్ గారి దగ్గరికి వెళ్ళావా అని అడిగింది. అడిగాను. ఏమన్నాడు? నమ్మకం కలిగి ఒక గుర్తు చూపేయమని చెప్పాడా? చెప్పాడు. అప్పుడు ఈ పరలోక కన్యక, ప్రియులారా, అది మెక్సికో దేశములో చలికాలము, అలాగే మంచు పడుతున్నటువంటి కాలం అనమాట. ఎక్కడ చూసినా మంచు కొండలు కనిపిస్తాయి, కానీ ఒక్క ముక్క కానీ ఒక్క ఆకులు కూడా ఎక్కడ కూడా కనపడదు. అటువంటి కాలం, అటువంటి సమయం. ఆ పరలోక కన్యక ఇలా చేతులెత్తి ఒక కొండ చూపించింది. నువ్వు ఆ కొండ మీదకి వెళ్ళు, అక్కడ మంచి ఫ్లవర్స్ నీకు కనిపిస్తాయి. ఆ ఫ్లవర్స్ కొండ తీసుకుని పోయి బిషప్ గారికి చూపమని చెప్పి ఒక కొండ చూపించింది. ఈ జువాన్ దియాగో ప్రియులారా మరియ తల్లి చూపించిన కొండ మీదకి వెళ్తే ప్రియులారా గమనించండి, అది మంచు కాలం, చలికాలం, ఒక్క ఆకు కూడా కనిపించదు, ఒక ముక్క కనపడదు. అటువంటి మంచుతో నింపబడినటువంటి కొండల మీద ప్రియులారా ఒక మంచి గార్డెన్ కనిపించింది ఆయనకి. ఎలాంటి గార్డెన్ అంటే ప్రపంచంలో ఎక్కడ కూడా ఎప్పుడు ఎన్నడు ఎవరు కని విని ఎరగనటువంటి ఫ్లవర్లతో, పుష్పాలతో నింపబడినటువంటి ఒక మంచి గార్డెన్ ఈ మంచు కొండ మీద కనిపించింది ఈ జువాన్ దియాగోకి. ఆయన ఆనాడు ప్రియులారా ఈ మనుషులు ఒక ఏప్రన్ కట్టుకుంటారు. అంటే ఇప్పుడు మీకు తెలుసు, వంటగదిలో ఆడవాళ్ళు పనిచేస్తూ ఉండే వాళ్ళు వేసుకున్న డ్రెస్ మీద మురికి అండకుండా దానిపైన ఒక ఏప్రన్ కట్టుకుంటారనమాట. దానిని ప్రియులారా ఈ మెక్సికో భాషలో తెల్మా అంటారు, TELMA అంటారు. ఈ తెల్మాని ఆయన ఇలా పరచి ఆయనకి కంటికి కనిపించినటువంటి కొన్ని ఫ్లవర్స్ ఆయన తీసుకుని తన ఈ తెల్మా నిండుగా ఆ ఫ్లవర్ తీసుకుని ఆయన మళ్ళా బిషప్ దగ్గరికి వెళ్ళాడు. తండ్రి గారా, ఈ పరలోకానికి నాకు మళ్ళా ప్రత్యక్షమైంది, నీకు విశ్వాసము యోగ్యమైనటువంటి గుర్తు చూపేయాలి అని చెప్పి ఇదిగో ఇన్ని ఫ్లవర్స్ నాకు ఇచ్చి పంపించారు ఈ శీతకాలములో, ఈ చలికాలములో, ఈ మంచు కాలములో అని చెప్పి
ఆ తండ్రి గారి ముందు తన తెల్మ విప్పి ఆ ఫ్లవర్ అన్ని ఆ తండ్రి గారి ముందు ఈ జువాన్ దియాగో పోశాడు. ప్రియుళ్ళారా, ఆశ్చర్యం ఏంటంటే ఆ పోసిన ఫ్లవర్తో పాటు ప్రియుళ్ళారా ప్రపంచములో ఎవరు కూడా కని విని ఎరగనటువంటి ఒక తల్లి మరియ స్వరూపము కూడా, స్వరూపం అంటే అది ఒక పిక్చర్ అన్నమాట, ఒక పటము కూడా ఈ తెల్మాలో కనిపించింది. ఎవరు కూడా అప్పటి వరకు ఇటువంటి ఒక తల్లి మరియ పటము కానీ తల్లి మరియ పిక్చర్ కానీ ఎప్పుడు ఎక్కడ ఎవరు చూడలేదు. అక్కడ తల్లి మరి జువాన్ దియాగోకు ఇచ్చినటువంటి ఈ పటం ప్రియబుల్లారా గౌడలూపే మరియ తల్లి అనేటువంటి పేరులో ఈరోజు కూడా ఉంది. ప్రియ సహోదరి, ప్రియ సహోదరులారా, మీరు గౌడలూపే అని కొట్టండి యూట్యూబ్లో, గౌడలూపే అని కొడితే మాత్రం చాలు గూగుల్లో, మీకు నేను చెప్పే హిస్టరీ అంతా ఈ గూగుల్లో ఉంటుంది, యూట్యూబ్లో ఉంది. ప్రియ సహోదరి, ప్రియ సహోదరులారా, బిషప్ గారికి ఈ ఫ్లవర్లు ఈ పుష్పములు చూడగానే ఆశ్చర్యం కలిగింది. మరి ముఖ్యంగా మరియ తల్లి ఇచ్చినటువంటి ఆ గౌడలూపే మరియ తల్లి ఆ పటము చూడగానే ఆయనకి నమ్మకం కుదిరింది. ఎక్కడైతే ఈ మరియ తల్లి మొదటిగా ఈ జువాన్ దియాగు ప్రత్యక్షమయ్యిందో ఆ స్థలములో ప్రియబుల్లారా బిషప్ గారు ఈ మరియ తల్లి జ్ఞాపకార్థం ఒక పెద్ద దేవాలయం నిర్మించాడు. ఆ దేవాలయం ముందు ఈ మరియతలు ఇచ్చినటువంటి గౌడలుప్పే దేవమాద పటము కూడా ఆయన ప్రతిష్ఠించాడు అనమాట. ప్రియులారా, ఈ ప్రతిష్ట చేయటానికి కారణం ఏంటంటే, మరియతలు ఎక్కడ ప్రత్యక్షం అవడానికి కారణం ఏంటంటే, ప్రియులారా 1500 సంవత్సరం నుండి, అంటే 1500 ఇయర్స్ నుంచి ప్రియులారా ఈ మెక్సికో దేశంలో ఆష్టాక్ అనేటువంటి సూర్యదేవుడు కోసము నరబలి తరచుగా జరిగినటువంటి ఒక స్థలం అనమాట ఈ మెక్సికో. ఈ నరబలికి ఈ ఆష్టాక్ సూర్యదేవుడికి ఎవరు కావాలంటే కన్యకలు మాత్రమే కావాలి. కన్యకలని కాలు చేతులు కట్టి ఈ ఆష్టాక్ సూర్యదేవుడి ముందు తీసుకుని వచ్చి తల నరికి నరబలి అర్పించేవాళ్ళు ఈ మెక్సికో దేశంలో ఈ ప్రధాన స్థలంలో. ప్రియులారా, 1000 సంఖ్యలో కన్యకల రక్తము అక్కడ ప్రవహించబడ్డది. ఈ స్థలములోనే తల్లి మరియ ప్రత్యక్షమై ఈ జువాన్ దియాగో ద్వారా తండ్రి గారికి సందేశం ఇచ్చి మరియ తల్లి జ్ఞాపం పేరు జ్ఞాపకార్థము ఒక దేవాలయం అక్కడ కట్టించారు. ప్రియులారా, ఎప్పుడైతే ఈ దేవాలయం అక్కడ నిర్మించారో, మరియ తల్లి చూపించినటువంటి ఈ గౌడలూపే దేవమాత పటమును అక్కడ ప్రతిష్ఠించారో, అక్కడ ప్రార్థనలు ఆరాధనలు జపమాల ప్రార్థనలు ప్రారంభించారో, ప్రియబడలారా మెక్సికో దేశములో మార్పు వచ్చింది. అక్కడ ప్రియబడలారా చరిత్ర లేఖలు ఏముంటుందంటే 80 లక్షల మంది ఈ ఆష్టక సూర్యదేవుణ్ణి వదిలిపెట్టి మారు మనస్సు పొంది యేసు క్రీస్తు రక్షకుడుగా అంగీకరించటము, తల్లి మరియ ప్రార్థనా సహాయం కోరుకోవటము మెక్సికో దేశంలో జరిగింది. ప్రియ సహోదరి సహోదరులారా, అప్పటి నుంచి ఈ ఆష్టాక్ సూర్యదేవుడి కోసము నరబలి లేదు, కన్యకల రక్తము అక్కడ ప్రవహించటం ఆగిపోయింది. ఇది చరిత్ర సంఘటన. బెన్నిఫాదరు ఏదో ఒక కథ ఒకరోజు చెప్పడం లేదు ప్రియ సహోదరి సహోదరులారా, ఎందుకంటే ఇది మీరు చూడవచ్చు చరిత్ర లేఖల్లో ఇవి అలాగే రాయబడి ఉన్నాయి అన్నమాట. ప్రైజ్ ది లార్డ్, హల్లెలూయా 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 హల్లెలూయా. ప్రియులారా, 4వ సంకరణ ఎక్కడ ఉంది ప్రియులారా? మనకు తెలుసు ఇది లోకవ్యాప్తంగా పేరు ప్రఖ్యాతి కలిగినది, ఫ్రాన్స్ దేశములో లూర్దు మాతా దేవాలయం. 1858వ సంవత్సరంలో సిస్టర్ బెర్నడీటా అనేటువంటి ఒక సిస్టర్ గారికి మరియ తల్లి ప్రత్యక్షమై ఇచ్చినటువంటి సందేశం. ప్రియ సహోదరి ప్రియ సహోదరులారా, ఎందుకు ఈ ఫ్రాన్స్ దేశములో లూర్దు అనేటువంటి స్థలములో మరియ తల్లి ప్రత్యక్షమైంది అంటే దాని వెనుక ఒక చరిత్ర సంఘటన ఉంటుంది.
ప్రియులారా, ఇక్కడ మీరు ఒక విషయం గమనించాలి. మరియ తల్లి చరిత్రలో ఎక్కడెక్కడ ప్రత్యక్షమైందో దాని వెనక ఒక చరిత్ర ఉంది. ఆ చరిత్ర మార్చి రాయటానికే మరియ తల్లి ప్రత్యక్షమైంది. చరిత్రలో అంత లోతైన ప్రభావము ఎక్కడెక్కడైతే మరియ తల్లి ప్రత్యక్షమైందో అక్కడక్కడ జరిగాయని మాట ప్రియ సహోదరి, ప్రియ సహోదరులారా. నీ చెప్పింది వాస్తవమా కాదా? చరిత్రలో చూడండి, గూగుల్లో చూడండి, నెట్లో చూడండి. ప్రియపడ్డారా, నేను ఇప్పుడు చెప్పేది మీకు మీకు గుప్తంగా చెప్తూ ఉన్నాను, కానీ మీకు సుదీర్ఘమైనటువంటి వివరాలు నెట్లో యూట్యూబ్లో మీకు అవైలబుల్గా ఉన్నాయి. ప్రైజ్ ది లార్డ్. ఫ్రాన్స్ దేశములో మరియ తల్లి ప్రత్యక్షమైన కారణం ఏంటంటే మనకు తెలుసు ప్రియపడ్డారా, 1789వ సంవత్సరం నుండి ఫ్రాన్స్ దేశములో ఫ్రెంచ్ విప్లవము ప్రారంభించింది. మీరు ఒక హిస్టరీ స్టూడెంట్ అయితే, చరిత్ర సంఘటనలు చదువుకున్నటువంటి ఒక విద్యార్థి నీవు అయితే, నీకు తెలుసు ఫ్రెంచ్ విప్లవం ప్రియపడ్డారా ఈ 1789 సంవత్సరంలో ప్రారంభించిందనమాట. ఈ ఫ్రెంచ్ విప్లవమని నేను కూడా స్కూల్లో ఒక విద్యార్థిగా ఉన్నప్పుడు చదువుకున్నాను, కానీ దాని ప్రభావం ఏం వచ్చిందంటే ప్రియపడ్డారా, ఫ్రెంచ్ విప్లవం వలన కత్తోలిక శ్రీసభకి చాలా రకరకాల హింసలు వచ్చే కాలం అనమాట ఈ ఫ్రెంచ్ విప్లవ కాలం. ఏమైందండి ప్రియపడ్డారా, బిషప్పులని, గురువులని, మఠకన్యలను వాళ్ళు చాలా హింసించటము, చాలామందిని చంపేయటము, చాలామందిని లాగి తీసుకుని పోయి చెరస్సాల్లో పడేయటము, ఇలాగే క్రైస్తవులని అనేక మందిని చంపేసి విశ్వాసం అనేటువంటి ఒక చెట్టుని నరికేయటానికి, వేరుతో పెరికివేయటానికి ప్రయత్నించినటువంటి ఒక చరిత్ర విప్లవం అనమాట ప్రియపడ్డారా ఈ ఫ్రెంచ్ విప్లవం అనమాట. ఈ ఫ్రెంచ్ విప్లవ కాలంలో ఫ్రాన్స్ దేశంలో అతి పెద్ద పేరు ప్రఖ్యాతి కలిగినటువంటి ఒక కథీడ్రల్ అనమాట ప్రియపడ్డారా, నోత్ర డ్రామ్ కథీడ్రల్. ఈ కరోనా వ్యాపించే ముందు దేవుని కృప వల్ల నాకు అవకాశం కలిగింది ఈ నోత్ర డ్రామ్ కథీడ్రల్ చూడటానికి. చాలా బాగుందండి, పేరు ప్రఖ్యాతి కలిగినటువంటి నోత్ర డ్రామ్ కథీడ్రల్. ప్రియపడ్డారా, ఆ కథీడ్రల్లో పవిత్రమైనటువంటి బలిపూజ అర్పించు దేవుని యొక్క బలిపీఠం మీద అర్ధ నగ్నటువంటి ఒక స్త్రీని, ఒక వేశ్య స్త్రీని తీసుకువచ్చి ఆ బలిపీఠం మీద ఆమెని పడుకోబెట్టి ఆ దేవాలయాన్ని కళంకపరచినటువంటి సంఘటన ఈ నోత్ర డ్రామ్ కథీడ్రల్లో జరిగింది. ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఒకసారి ఊహించుకోండి, అతి శ్రేష్టమైన, అతి పేరు ప్రఖ్యాతి కలిగినటువంటి నోర్త్ డ్రామ్ కథీడ్రల్లో వేశ్యను తీసుకువచ్చి దేవునికి బలి అర్పించినటువంటి, అర్పిస్తున్నటువంటి బలిపీఠం మీద ఆమెను పడుకోబెట్టి ఆ దేవాలయాన్ని కళంకపరచారు ప్రియపడ్డారా ఈ ఫ్రెంచ్ విప్లవకారులు. 4 సంవత్సరాలు జరిగాయి ఈ ఫ్రాన్స్ దేశంలో ఈ ఫ్రెంచ్ విప్లవం. ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఎప్పుడైతే ఫ్రాన్స్ దేశంలో లూర్దు అనేటువంటి పట్టణంలో సిస్టర్ బర్నడెట్ అనేటువంటి సహోదరికి మరియ తల్లి ప్రత్యక్షమైందో, అక్కడ జనప్రవాహము ఎప్పుడైతే ప్రారంభించినదో, అక్కడ ఆమె నామం పేరిట వేల వేల సంఖ్యలో మనుషులు గ్యాదర్ అవ్వటము, ఆశ్చర్య అద్భుత కార్యాలు జరగటము, జపమాల ప్రార్థనల ప్రవాహం జరగటము, ప్రియులారా ఈ ఒక చరిత్ర సంఘటన వలన ఫ్రెంచ్ విప్లవం ఆగిపోయినంతే మాత్రం కాదు ప్రియబడ్డారా, ప్రపంచ చరిత్రలో లూర్దు అనేటువంటి పట్టణములో ఫ్రాన్స్ దేశములో గుమిగూడి ప్రతి సంవత్సరము మరియ తల్లి భక్తులుగా పెద్ద ఎత్తున రాత్రి నేను ఆ పరిశుద్ధ జపమాల ప్రదక్షిణలో పాల్గొన్నాను. ఎంత బాగుందంటే ప్రియబడ్డారా, వర్షం పడుతూ ఉన్నా సరే మనుషులాగటలా, గొడుగు పట్టుకున్న వాళ్ళు గొడుగు పట్టుకుని వస్తారు, లేదా రెయిన్ కోట్ వేసుకున్న వాళ్ళు వర్షం తడిచిపోకుండా రెయిన్ కోట్ వేసుకొస్తారు, ఇది ఏది లేకుండా కొంతమంది తడిచి వెలుగుతున్నటువంటి క్రొవ్వతుల చేతులు పట్టుకుని, అది కూడా చాలా బాగుందండి, ప్రత్యేకంగా తయారు చేయబడినటువంటి ఒక క్రొవ్వతులు అన్నమాట.
అంటే ఎప్పుడు కూడా అక్కడ వర్షం పడుతూనే ఉంటుందన్నమాట. చలి బాగా ఉంటుంది. అప్పుడు ఈ గాలికి ఈ క్రొవ్వత్తులు ఆరిపోకుండా ఇలా నాలుగు వైపు ఆ దీపాన్ని ఇలా కప్పుకున్నటువంటి ఒక ప్రత్యేకమైనటువంటి ఒక ప్లాస్టిక్ కవరింగ్ కూడా దానికి ఉంటుంది. అటువంటి ఒక క్రొవ్వతి ప్రియులారా, అది పట్టుకుని వేల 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 సంఖ్యలో మనుషులు ప్రియులారా రాత్రి 9 గంటలకి ఈ పరిశుద్ధ మరియ తల్లి భక్తులుగా జపమాల ప్రార్థన ప్రదక్షిణలు వాళ్ళు పాల్గొంటారు. అందరికంటే ముందు ఈ లూర్దు మాత స్వరూపాన్ని మోసుకుంటూ చాలా చక్కగా క్రమశిక్షణలో సేవకులు ముందుకు వెళ్తూ ఉంటారు. వారి వెనకాల ప్రియుల కిలోమీటర్లు కిలోమీటర్లే భక్తులు. ఈ 9 గంటలకి ఎన్ని వేల మంది ఎక్కడి నుంచి వస్తున్నారో అర్థం కావట్లా. ఇసుక పోస్తున్నా కూడా అది కిందకి దిగదు. అంత పెద్ద ఎత్తున ప్రియులారా మనుషులు అక్కడ గ్యాదర్ అవ్వటము. ఈ లూర్దులో ఎప్పుడైతే తల్లి మరి ప్రత్యక్షమైందో ప్రియులారా ఫ్రెంచ్ విప్లవం ఆగిపోయింది. అక్కడ శాంతి సమాధానం కలిగింది. కత్తోలిక సంఘము బలంగా అక్కడ ఎదిగింది, బలపడినది. ఇప్పుడు లూర్దు అంటే ప్రియులారా ప్రపంచములో పేరు ప్రఖ్యాతి కలిగిన అతి పెద్ద మరియ తల్లి ప్రార్థన మందిరముగా ఒక తీర్థాడన మందిరంగా మారింది. చూడాలి, ఇలా చూస్తే వీళ్ళకి మనకి ఈ చూపు అందదు. అంత పెద్ద ఒక గ్రౌండు మందిరము అటువంటి ఒక దేవాలయం. దేవుని కృపపాలన అది కళ్ళారా వెళ్ళి చూడటానికి, అక్కడ ప్రార్థన చేయటానికి, పరిశుద్ధ బలి అర్పించటానికి దేవుడు నాకు అవకాశం ఇచ్చాడు. నేను జ్ఞాపకం ఉంచుకుంటున్నాను, మీతో ఈ వాక్యం పంచుకుంటూ ఉండగా ప్రియ సహోదరి, ప్రియ సహోదరులారా. Praise the Lord. Hallelujah. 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 ప్రియులారా, ఐదవ సంఘటన అది ఎక్కడ జరిగిందంటే ప్రియులారా ఈజిప్టులో కైరో. కైరో అంటే ఈజిప్ట్కి క్యాపిటల్ అన్నమాట. ఈజిప్ట్కి ఈజిప్ట్ దేశానికి క్యాపిటల్ కైరో. ప్రియులారా అక్కడ ZEITOUN జైటోన్ అనే కాప్టిక్ ఆర్థడాక్స్ చర్చిలో మరియ తల్లి 1968 నుండి 1971 వరకు తరచుగా 3 సంవత్సరాల పాటు అక్కడ తల్లి మరియ దర్శనమిచ్చింది. ప్రియులారా అక్కడ దర్శనం ఇవ్వటానికి కారణం ఏంటంటే అక్కడ క్రైస్తవ కత్తోలిక సంఘము అంత పెద్దగా అక్కడ బలపడని ఒక దేశం అన్నమాట ప్రియులారా ఈజిప్త్. అక్కడ జరిగిన సంఘటన ఏంటంటే ఒకరోజు ఈ కాప్టిక్ ఆర్థడాక్స్ చర్చ్ ముందు ఉన్నటువంటి పెద్ద గేట్ దగ్గర ఉన్న వాచ్మెన్ సెక్యూరిటీ గార్డ్ ఏం గమనించాడంటే ఒక స్త్రీ ఈ కాప్టిక్ ఆర్థడాక్స్ చర్చ్ ఉన్నతమైనటువంటి గోపురం నుండి కిందకు దూకుతూ ఉన్నట్లు ఒక దృశ్యము ఆయనకి కనపడను. ఇదేంటి ఇవి స్త్రీ పైనుంచి దూకుతున్నట్లు కనిపిస్తూ చెప్పి ఈయన కేకలు వేస్తూ ఆయన అందరినీ పిలిపించాడు. ప్రియులారా చాలామంది అక్కడ గుమిగూడారు. చాలామంది గుమిగూడితే అక్కడ పైనుంచి కిందకి దూకే ఒక స్త్రీ కాదు, అక్కడ గ్యాదర్ అయ్యి అందరి ముందు మరియ తల్లి వారికి దర్శనమిచ్చింది. ప్రియ సహోదరి, ప్రియ సహోదరులారా అక్కడ చాలామంది రాజకీయ నాయకులు, చాలామంది విశ్వాసులు, అవిశ్వాసులు, అన్యులు, అన్ని విధాలుగా మనుషులు, అంటే చరిత్ర లేఖలు ఏముందండి ప్రియులారా 2.5 లక్షల మనుషులు ఆ కాప్టిక్ చర్చ్లో గాదరయ్యే ఒక సమయంలో తల్లి మరియ ఈ దేవాలయం పైనుంచి వారందరికీ దర్శనమిచ్చిందంట. ఒక విషయం గమనించండి, నేను మీకు ఇప్పుడు 2-3 సంఘటనలు చెప్పాను ప్రియులారా. లూర్దులో తల్లి మరియ దర్శనమిచ్చినప్పుడు సిస్టర్ బెర్నడెట్టే అని ఒక్క సిస్టర్కి మాత్రమే ఆయన దర్శనమిచ్చాడు, ఆమె దర్శనమిచ్చింది. అలాగే ప్రియులారా గౌడాలూపే మెక్సికోలో ఆమె దర్శనమిచ్చినప్పుడు జువాన్ దియాగో అని ఒక రైతుకు మాత్రమే ఆయన దర్శనమిచ్చాడు. ఫ్రాన్స్లో దర్శనమిచ్చినప్పుడు ఇలా గమనించండి కేవలం పుణ్యత యోహాన గారికి మాత్రమే దర్శనమిచ్చాడు. కేరళలో ప్రియులారా క్రొవెలంగాడ్ దర్శనం ఇచ్చినప్పుడు కేవలం 3 పిల్లలకి మాత్రమే. కానీ చరిత్రలో ఫస్ట్ టైం మరియ తల్లి
రెండున్నర లక్షల మంది చూసేలాగున దర్శనం ఇచ్చినప్పుడు ప్రియబడారా, ఆ దర్శన వీడియో మీకు యూట్యూబ్లో ఉన్నాయి. నేను అబద్ధం ఆడట్లేదు ప్రియబడారా, గమనించండి. 1858 సంవత్సరంలో జరిగిన ఈ సంఘటన ఈరోజు కూడా మీకు యూట్యూబ్లో అవైలబుల్గా ఉన్నాయి. ప్రియ సహోదరి, ప్రియ సహోదరులారా, అక్కడ మరియ తల్లి ప్రత్యక్షమై అనేక మందిని తన కుమారుడు యేసుక్రీస్తు దగ్గరికి నడిపించటం వల్ల ప్రియబడారా, ఈరోజు ఈజిప్త్ ఒక క్రైస్తవ దేశంగా అనేక మంది యేసు క్రీస్తు విశ్వాసం కలిగే వారుగా మరియ తల్లికి తగిన బిడ్డలుగా మారి సాక్షిగా జీవిస్తూ ఉన్నారు. ఇది చరిత్రలో జరిగినటువంటి ప్రియులారా 5వ సంఘటన. ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. చెప్పండి, దేవవర ప్రసాదము చేత మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు, స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే, మీ గర్భఫలముకు యేసు ఆశీర్వదింపబడిన వారు అగునే. పరిశుద్ధ మరియమ్మ, సర్వేశ్వరుని యొక్క మాత, పాపాత్మైనడు మా కొరకు ఇప్పుడునో మా మరణ సమయమందునో ప్రార్థించండి. ఆమేన్. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియులారా, 5వ సంఖ 6వ సంఖన ఏంటంటే, పోర్చుగల్ దేశములో ఫాతిమా అనేటువంటి స్థలములో 1917వ సంవత్సరములో 6 సార్లు లూసీ జసీందా ఫ్రాన్సిస్కో అని ముగ్గురు పిల్లలకి మరియ తల్లి దర్శనం ఇచ్చింది. ఈ ఫాతిమాను గురించి కని విని ఎరగనటువంటి మనుషులు ప్రపంచంలో ఉండకపోవచ్చు, ఎందుకంటే అది చాలా చాలా పేరు ప్రఖ్యాతి కలిగినటువంటి ఒక ప్రపంచ సంఘటనగా మారింది. విడలారా, ఈ పోర్చుగల్ దేశంలో ఫాతిమా దేవాలయంలో వెళ్ళి అక్కడ కూడా పరిశుద్ధ బలిపూజ అర్పించటానికి ఆ మరియ తల్లి దేవాలయ ప్రాంగణములో ఒక రోజంతా గడపటానికి, అంటే ఉదయం దాదాపు 6 గంటల నుంచి నేను రాత్రి 11 గంటల వరకు ఈ పోర్చుగల్ దేశంలో ఈ ఫాతిమా మరియ తల్లి దేవాలయ ప్రాంగణములో నేను టైం గడిపాను. చాలా మంచిగా అనిపించింది. ఎంత బాగుందంటే ఆ ప్రాంగణం వదిలిపెట్టి వెళ్ళిపోబుద్ధి అవట్లా, అంతగా ఒక అయస్కాంతము లాంటి ఏదో ఒక శక్తి నిన్ను అక్కడికి ఆకర్షిస్తూ ఉంటుంది. ఇన్ని లక్షల మంది ఒక మహాసముద్రంలాగా ప్రవహిస్తూ వస్తారు అక్కడికి, కానీ ఎంత ప్రశాంతత అంటే ప్రియులారా చాలా చాలా బాగుంది. చరిత్రలో మనం చూస్తే ప్రియులారా, ఈ జసీందా ఫ్రాన్సిస్కో ఇద్దరు చిన్నప్పుడే చనిపోయారు, కానీ లూసీ అనేటువంటి సహోదరి మాత్రము ఒక మఠగన్నిగా చేరి యేసుక్రీస్తుకి మరియ తల్లికి సాక్షిగా ఆమె ముసలి వయస్సు వరకు ఆమె ఒక మఠకన్నిగా జీవించింది. ప్రియ సహోదరి, ప్రియ సహోదరులారా, అయితే ఈ లూసీ ద్వారా మరియ తల్లి చాలా రకరకాల గొప్ప గొప్ప సందేశాలు కత్తోలిక సీసభకి అందించటం మాత్రం కాదు, ఆమె ద్వారా చరిత్రలో మరియ తల్లి చాలా లోతైన ప్రభావం తీసుకురావటానికి కారకులుగా మారింది ఈ లూసీ అనేటువంటి సిస్టర్. ప్రియ సహోదరి, ప్రియ సహోదరులారా, అయితే ఈ ఫ్రాతిమా అనేటువంటి పట్టణములో ప్రియులారా, పోర్చుగల్ దేశములో నేను చెప్పాను కదా, మరియ తల్లి ఎక్కడైతే ప్రత్యక్షమవుతుందో దాని వెనక ఒక చరిత్ర ఉంటుంది. ఈ చరిత్ర మీరు తెలుసుకుంటే అర్థమవుతుంది ఆమె ప్రత్యక్షమవటం ఎంత గొప్ప కార్యము. దీనికి బ్యాక్గ్రౌండ్ ఏంటో ప్రియ సహోదరి, ప్రియ సహోదరులారా, అమెరికా, రష్యా ఈ రెండు దేశాలలే ప్రపంచములో అతిపెద్ద రెండు దేశాలు, అత్యధికమైనటువంటి నైతిక సామాజిక ఆర్థికమైనటువంటి ఎదుగుదలలో ఉన్నటువంటి రెండు దేశాలే అమెరికా, ఆనాడు రష్యా. ప్రియులారా, ఈ రెండు దేశాల మధ్యలో ఉన్నటువంటి ప్రచ్ఛన్న యుద్ధం వలన, ఇంగ్లీష్లో కోల్డ్ వార్ అంటారు, ఈ కోల్డ్ వార్ వలన ప్రియులారా చాలా రకరకాల సమస్యలకి, యుద్ధానికి, కలహానికి దారి ఏర్పడింది. ఈ ప్రచ్ఛన్న యుద్ధం వలన, ఈ కోల్డ్ వార్ వలన ప్రియులారా
ప్రపంచ ఫస్ట్ వరల్డ్ వార్ అంటారు. మొదటి ప్రపంచ లోక మహాయుద్ధం జరిగింది ఈ అమెరికా రష్యా ఈ రెండు దేశాల మధ్యలో ఉన్నటువంటి ఈ ప్రచ్ఛన్న యుద్ధం వలన ప్రియ సహోదరి ప్రియ సహోదరులారా ఈ కాలంలో లూసిన సిస్టర్ గారి ద్వారా మరియ తల్లి మళ్ళా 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 రిపీటెడ్లీ మెసేజ్ ఇచ్చింది. అక్కడ మరియ తల్లి బరిబిళ్ళారా ఫాతిమాలు ఇచ్చిన దర్శనం ఏంటంటే సందేశం ఏంటంటే రష్యా అనేటువంటి దేశాన్ని అలాగే ప్రపంచాన్ని కూడా మరియ తల్లి విమల హృదయానికి ప్రతిష్ఠించమని పాప గారికి ఇచ్చినటువంటి సందేశం అనమాట. మీకు తెలుసు నెట్లో 33 డేస్ ఆఫ్ మదర్ మేరీస్ సేక్రెడ్ అనాయింటింగ్ ఎన్థ్రాన్మెంట్ ఉంది. అది ఒకవేళ మీరు చేయాలనుకుంటే మీరు చేసుకోవచ్చు. పిల్లారా నేను ఈ 33 రోజుల మరియ తల్లి విమల హృదయ ప్రతిష్టకి నేను నన్ను సమర్పించుకున్నాను. నేను ముత్తంగిలో ఉన్నప్పుడు నాకు అందక ముందు ఇది తెలియదు. ఎప్పుడైతే తెలుసుకున్నాను ప్రియపిల్లారా నేను మొత్తం చదివాను ఈ 33 రోజుల మరియ తల్లి విమల హృదయ ప్రతిష్ట ఏంటి. ప్రియపిల్లారా అది ఒక తపస్సు, అది ఒక ధ్యానం, అది ఒక ఆత్మార్పణం అనమాట. అందులో శక్తి ఉంది, బలం ఉంది. మీరు ఎవరైనా ఈ 33 రోజుల మరియ తల్లి విమల హృదయ ప్రతిష్ట చేయాలనుకుంటే ప్రియులారా నెట్లో పోండి, గూగుల్లో సెర్చ్ చేయండి. 33 రోజులు మీరు చేయవలసినటువంటి అన్ని కార్యాలు, వదిలిపెట్టవలసినటువంటి అన్ని కార్యాలు, ప్రారంభించవలసిన అన్ని కార్యాలు, చేయవలసినటువంటి పుణ్యక్రియలు, చెప్పవలసినటువంటి ప్రార్థనలు అన్నీ అక్కడ ఉన్నాయి. మీరు మరియ తల్లి విమల హృదయానికి ప్రతిష్ఠించే వారుగా మారితే ఆమె ప్రత్యేకమైన ప్రార్థన సహాయము, ఆమె సంరక్షణ, ఆమె నిన్ను యేసు క్రీస్తు దగ్గరికి నడిపించే ఆ నడిపింపు కూడా నువ్వు పొందుకున్నావు. నేను చేశాను కాబట్టి మీకు చెప్తున్నాను బిడ్డలారా. అలాగే బిరిబిళ్ళారా ఈ ఫాతిమాలో ప్రత్యక్షమైనటువంటి మరియ తల్లి ఈ లూస్ అయినటువంటి సిస్టర్గా తెలియజేసినటువంటి రహస్యం ఇదే. అదేంటంటే మరియ తల్లి పరిశుద్ధ విమల హృదయానికి రష్యా అనేటువంటి దేశాన్ని అలాగే ప్రపంచమును కూడా సమర్పించమని మరియ తల్లి ఇచ్చిన సందేశం ప్రియపడలరా. కానీ ఆ కాలములో ఈ లూసీ సిస్టర్ చెప్పినటువంటి ఈ సందేశం ఎవరూ నమ్మలేదు. అప్పుడు నమ్మలేదు, ఈ రోజు కూడా ప్రియపడలరా నేను మీ దగ్గరకు వచ్చి మరియ తల్లి నాకు ఇలా చెప్పింది ఎలా చెప్పింది అంటే నమ్మతారా? ఏమైనా నమ్మదగినటువంటి గుర్తింపు లేకుండా, నమ్మదగినటువంటి ఏమైనా ఒక సంకటన లేకుండా ఎవరు నమ్మరు ప్రియపిల్లారా? ఆ రోజు ఈమె చెప్పినటువంటి సందేశము ఎవరు తీసుకోలేదు. ప్రియపిల్లారా అమెరికా రష్యా రెండు దేశాల మధ్య ఉన్నటువంటి ఈ ప్రచ్ఛన్న యుద్ధం మళ్ళా ఒక పెద్ద లోక రెండవ మహాయుద్ధముగా మారింది, సెకండ్ వరల్డ్ వారుగా మారింది. బిడ్డలారా మనకు తెలుసు సెకండ్ వరల్డ్ వారిలో అమెరికా సఖ్యము జపాన్ అనేటువంటి దేశం మీద హిరోషిమా నాగసాకి రెండు పట్టణాలలో న్యూక్లియర్ బాంబు, అంత కఠినమైనటువంటి కార్యం అమెరికా చేసింది. ఇన్ని సంవత్సరాల తర్వాత కూడా హిరోషిమా నాగసాకి రెండు పట్టణాల్లో ఈ న్యూక్లియర్ బాంబు వలన ప్రియపిల్లారా ఎంతమంది చనిపోయారని ప్రశ్నిస్తే చరిత్రలో ఏం చదువుతున్నాను ప్రియపిల్లారా, ప్రపంచ ఆరంభము నుండి 19వ శతాబ్దం వరకు అనగా 1900 సంవత్సరాలు ఈ ప్రపంచములో ఎంతమంది చనిపోయారో దానికంటే రెట్టింపులు మనిషి చచ్చిపోయారంట కేవలము 20వ శతాబ్దములో అనగా సెకండ్ వరల్డ్ వార్లో రెండవ ప్రపంచ మహాయుద్ధములో. ఒకసారి ఊహించుకోండి ఆ ప్రపంచ యుద్ధములో రెండవ వరల్డ్ వార్లో చనిపోయే మనుషులకి లెక్క లేదని మాట, లెక్క పెట్టలేరు. మనుష్యుల రక్తముతో నది ప్రవహించబడ్డది ప్రియ సహోదరి సహోదరులారా ఈ హిరోషిమా
నాగసాకి రెండు పట్టణాలలో ప్రపంచ రెండవ వరల్డ్ వార్ వలన. అంతే మాత్రం కాదు, ఈ లూసి సిస్టర్ గారికి ప్రియపిల్లారా మరియ తల్లి ఇచ్చినటువంటి ఒక రహస్యమే పాప్ జాన్ పాల్ సెకండ్ మీద మర్డర్ అటెంప్ట్ జరగబోతూ ఉంది అని. పరిశుద్ధ పాపు గారి మీద అతనిని హతమార్చటానికి ఆ పాపగాన్ని చంపేయటానికి ప్రియపడలారా ఒక అటెంప్ట్ జరగబోతూ ఉంది అని ఈ లూసి సిస్టర్ ద్వారా మరియ తల్లి ప్రకటించినటువంటి ఒక సందేశం కూడా ఒక వాస్తవంగా జరిగింది. ప్రియ సహోదరులారా, మనకు తెలుసు చరిత్రలో ఉంటుంది అలియా ఖాన్ అనేటువంటి ఒక ముస్లిం సహోదరుడు పాప్ జాన్ పాల్ సెకండ్ మీద కాల్పుల్చి ప్రియులరా షార్ట్ రేంజ్లో తుపాకీతో కాల్చి పాప్ జాన్ పాల్ సెకండ్ని చంపేయటానికి ప్రయత్నం చేశాడు. కానీ మరియ తల్లి అద్భుతమైన సంరక్షణ వలన ఆ బుల్లెట్స్ ఆ పాప గారి శరీరంలో దూసుకొని పోయింది, కానీ ఆయన ప్రాణానికి మాత్రం హాని కలగలేదు. ఎప్పుడైతే ఆయన ప్రాణం మీద ఒక మర్డర్ ఆయనను చంపేయటానికి ఒక ప్రయత్నం జరిగిందో ఈ అలియా ఖాన్ ద్వారా జాన్ పాల్ సెకండ్కి ఆయన ప్రాణం తప్పిన తర్వాత ఆయన ఆరోగ్యం కోరుకున్న తర్వాత ఈ లూసి సిస్టర్ ద్వారా మరియ తల్లి ఇచ్చిన సందేశాలు వాస్తవమని నిజమని పాప జాన్ పాల్ సెకండ్ గారికి రెండవ భక్తినాథ పాపు గారికి నమ్మకం కలిగింది. ప్రియపడలారా, ఆయన ఏం చేశారంటే మరియ తల్లి ఇచ్చిన సందేశం ప్రకారం ప్రియపడలారా 1984 సంవత్సరం మార్చి 25వ తారీఖున ప్రపంచములో ఉన్నటువంటి అందరు కార్డినల్స్ బిషప్పుల గురువులందరి సమక్షములో ప్రియులారా ఫాతిమా అనేటువంటి దేవాలయము ప్రాంగణములో రష్యా అనేటువంటి దేశాన్ని ప్రపంచంలో ఉన్న మిగిలిన దేశాలని మరియ తల్లి విమల హృదయానికి పాప్ జాన్ పాల్ సెకండ్ ప్రతిష్ఠించారు. ఈ ప్రతిష్ట జరిగిన తర్వాత ప్రియులారా ఈ ప్రతిష్ట జరిగిన తర్వాత గమనించండి చరిత్రలో ఏమేమి మార్పులు వచ్చాయో నేను ఇప్పుడు చెప్పబోయే సంఘటనలు అచ్చట్టుగా ప్రియపడ్డారా చరిత్రలో ఉన్నాయి జరిగాయి. చదువుతూ వినండి. అండగా గమనించండి ఈ ప్రతిష్ట ఎప్పుడు జరిగిందంటే 1984 సంవత్సరం మార్చి 25వ తారీఖున జరిగినటువంటి ప్రతిష్ట రష్యా దేశాన్ని ప్రపంచాన్ని. ఈ ప్రతిష్ట జరిగిన తర్వాత ప్రియులారా ఫాతిమాలో జరిగినటువంటి పండుగ 1984 సంవత్సరంలో మే 13వ తారీఖు ప్రియులారా ఫాతిమాలో తల్లి మరియా ప్రత్యక్షమైనటువంటి గొప్ప పండుగ. ఆ పండుగ నాడు ప్రియులారా లక్షల లక్షల మంది కత్తులకి బిడ్డలు ఈ మే 13వ తారీఖున రాత్రి వేళ మరియ తల్లి స్వరూపాన్ని ఒక ప్రదక్షిణగా తీసుకొని పోయి లక్షల మంది ఆ పెద్ద ఫాతిమా దేవాలయ ప్రాంగణములో జపమాల ఎత్తి పట్టుకొని ఈ మరియ తల్లి జపమాల ప్రార్థన చెప్పుకుంటూ దేవుణ్ణి స్తుతిస్తూ ఆరాధిస్తూ రష్యా అనేటువంటి దేశాన్ని లోకాన్ని కూడా ఇంకొక మూడవ ప్రపంచ మహాయుద్ధం నుండి కాపాడాలని రష్యా దేశం కోసం ప్రపంచం కోసం ఇక్కడ మే 1984 సంవత్సరము 13వ తారీఖున రాత్రి పెద్ద ఎత్తున జపమాల ప్రార్థనలు ఆరాధనలు పండగ జరుగుతూ ఉండగా ప్రియపడ్డారా గమనించండి రష్యాలో జరిగినటువంటి కొన్ని సంఘటనలు మీరు వినండి. అదేంటంటే ప్రియులారా సెవరోమోస్ ఈ పేరు మీరు గుర్తుంచుకోండి ఎస్సీవీ ఆరమోయోస్ ఓకే సెవరోమోస్ అనేటువంటి రష్యన్ నౌక దళ బేసులో రష్యన్ నేవల్ బేసులో ప్రియపడలారా ఒక పెద్ద అగ్ని ప్రమాదము జరిగింది. ప్రపంచాన్ని న్యూక్లియర్ పవర్తో మొత్తం కాల్చేయటానికి సవాలు చేస్తూ ముందుకు వచ్చినటువంటి రష్యాలో వారి శక్తి ఎక్కడ ఉందంటే ఈ న్యూక్లియర్ పవర్ మీద ఉంటుంది వారి శక్తి వారి బలం. ప్రియపడలారా ఇక్కడ ఫాతిమా అనేటువంటి పట్టణములో
ఇంత పెద్ద ఎత్తున జపమాల ప్రార్థన జరుగుతూ ఉండగా రష్యాలో ఈ సెవరమోస్ అనేటువంటి ఆ నేవల్ బేస్లో పెద్ద అగ్ని ప్రమాదం జరిగింది. అక్కడ యాక్చువల్లీ ఈ న్యూక్లియర్ బాంబులన్నీ తయారు చేసి సురక్షితంగా పెట్టుకున్నటువంటి ఒక స్థలం ప్రియబడ్డారా, ఆ నేవల్ బేస్ అగ్ని ప్రమాదానికి గురి అయింది. ఇక్కడ ప్రార్థన జరుగుతూ ఉంది, అక్కడ అగ్ని ప్రమాదం జరిగింది. చరిత్ర లేఖనలు ఏం రాస్తుందంటే రష్యాలో ఉన్నటువంటి న్యూక్లియర్ పవర్ ఆ శక్తి ఈ అగ్ని ప్రమాదం వలన 25 సంవత్సరాలు వెనక్కి పడిపోయిందంట రష్యా అనే దేశం. 25 సంవత్సరాలుగా సైంటిఫిక్ ఎక్స్పెరిమెంట్స్ ద్వారా శాస్త్రవేదులు కనిపెట్టినటువంటి ఈ పెద్ద న్యూక్లియర్ పవర్ ప్రిబిల్లరా అది మొత్తం ఆ రాత్రి అగ్ని ప్రమాదములో కాలిపోవటం వలన రష్యా 25 సంవత్సరాలు వెనక్కి పడిపోయిందంట. ఇది చరిత్ర సంఘటన ప్రియబడ్డారా. అంతే మాత్రం కాదు, 1984 డిసెంబర్ నెలలో రష్యన్ డిఫెన్స్ మినిస్టర్ అంటే ఏ వ్యక్తి అయితే అమెరికాకి ఇతర దేశాలకి విరుద్ధంగా న్యూక్లియర్ వార్ వెపన్తో యుద్ధం చేయటానికి బెదిరించినటువంటి దానికి అన్నిటికీ మూల కారణమైనటువంటి రష్యన్ డిఫెన్స్ మినిస్టర్ ప్రియులారా అనువాదాస్పదమైనటువంటి సందర్భములో ఆయన వన్ డే అకస్మాత్తుగా చనిపోయాడు. యుద్ధానికి సూత్రధారి అయినటువంటి ఈ మనిషి. అంతే మాత్రం ప్రియులారా, 1988 May 12 ప్రియులారా SS-24 అనే లాంగ్ రేంజ్ మిస్సైల్ అనగా ఈ న్యూక్లియర్ బాంబుని ప్రియులారా అలా పోయి ఎవరు వేయలేరు. దాన్ని ఏం చేయాలంటే ప్రియులారా న్యూక్లియర్ క్యారియర్ కావాలి. షార్ట్ రేంజ్ లాంగ్ రేంజ్ మిస్సైల్ మీద ఈ న్యూక్లియర్ పవర్ని వారు అతికించి పంపిస్తారనమాట. ప్రియులారా ఈ లాంగ్ రేంజ్ SS-24 అనేటువంటి ఈ మిస్సైల్ తయారు చేసే ఫ్యాక్టరీ ప్రియులారా పూర్తిగా అగ్ని ప్రమాదానికి గురి అయింది 1988 May 12 రష్యాలో జరిగిన సంఘటన. అంతేమాత్రంగా తర్వాత ప్రియులారా 1989 November 9 చరిత్ర లేఖలు ఉంటుంది బెర్లిన్ అనేటువంటి అతిపెద్ద గోడ కూలిపోవటం జరిగింది. ఇవి అన్ని రష్యాలో జరిగినటువంటి చాలా చాలా సీరియస్ చరిత్రలు వచ్చినటువంటి ప్రియులారా సంఘటనలు మార్పులు. అంతే మాత్రం కాదు, దాని తర్వాత ప్రియులారా 1991 సోవియట్ యూనియన్ రష్యా అనేటువంటి ప్రపంచములో అతి పెద్ద దేశము మొక్కలు మొక్కలు మొక్కలుగా చీలిపోయాయి. ఇప్పుడు యుఎస్ఎస్ఆర్ రష్యా అనేటువంటిది ప్రియులారా లేదు. అప్పుడు అమెరికా కంటే పెద్దగా న్యూక్లియర్ పవర్లో లోకాన్ని అమెరికాని కాల్చివేయటానికి బెదిరింపులతో వచ్చినటువంటి దేశమే రష్యా. ప్రియులారా ఇవి అన్ని జరగటానికి ముందుగానే మరియా తల్లి చేసినటువంటి ఆమె ఇచ్చినటువంటి సందేశములే ఇవి అన్నీ కూడా. మనకు తెలుసు ప్రియ సహోదరి ప్రియ సహోదరులారా, జాన్ పాల్ సెకండ్ పాపు గారు తర్వాత ఒక పునీతుడుగా ఘోషణ చేయబడ్డాడు. ఎక్కడైతే వేదనలో బాధల యుద్ధమ కలహమ జరిగాయో అక్కడ మరియా తల్లి ప్రత్యక్షం అవ్వటం వలన ప్రపంచంలో శాంతి సమాధానము ఏర్పడటానికి ప్రజలు పెద్ద ఎత్తున మారి మనసు పొందటానికి యేసు క్రీస్తు రక్షకుడు అంగీకరించటానికి మరియ తల్లి ఒక కారకులుగా మారింది అని మాట ప్రియ సహోదరి ప్రియ సహోదరులారా. 7వ సంఘటన ప్రియులారా, రువాండా అనేటువంటి ఒక దేశంలో కిబెహో అనే స్థలంలో 1982 నుండి 90 వరకు ప్రియులారా అక్కడ మేరీ క్లేర్ పేరు గుర్తుంచుకోండి, మేరీ క్లేర్ అనే ఒక సహోదరికి అలాగే ఇంకా ముగ్గురు వ్యక్తులకి మరియా తల్లి ప్రత్యక్షమైంది ప్రియ సహోదరి ప్రియ సహోదరులారా. అక్కడ మరియా తల్లి ప్రత్యక్షమైన సందేశం ఏంటంటే ప్రజలు మారు మనస్సు పొందకపోతే
యేసు క్రీస్తు వైపు తిరగకపోతే, పాప మార్గం వదిలిపెట్టకపోతే, మెక్సికో దేశములు పెద్ద ఘోరమైనటువంటి యుద్ధము కలహము జరగబోతూ ఉంది అని, మనుషుల రక్త ప్రవాహము వీధులలో ప్రవహించబోతూ ఉంది అని మరియ తల్లి ముందుగానే 3 సంవత్సరాల కంటే 82 నుంచి 90 సంవత్సరం గమనించండి, ఎన్ని సంవత్సరాలు ఆమె ఓర్పుతో సహనముతో సందేశం ఇచ్చింది. కానీ ఆ సందేశం కూడా ఈ మేరీ క్లేర్ అనే అమ్మాయిని ఎవరు పట్టించుకుంటారు? ఎవరు గమనించలేదు ప్రియ సహోదరి, ప్రియ సహోదరా. అందువలన గమనించండి, 1992 సంవత్సరపు మెక్సిక్ ప్రియులరా, ఈ రువాండాలో కిబెహో అనే స్థలములో 10 లక్షల మంది, 1-2 కాదని పిల్లరా, 10 లక్షల మంది అక్కడ ఇంటర్నల్ వారులో 10 లక్షల మంది అక్కడ చంపేయబడ్డారు. మనుషుల రక్త నది ప్రవహించినది పిల్లరా ఈ రువాండా వీధులలో. ఎవరు గమనించలేదు, కానీ ఎప్పుడైతే జరిగిందో అప్పుడు గుర్తుకు వచ్చింది. మరియ తల్లి ఎప్పటి నుంచో దర్శనమిచ్చి ఆమె తెలియజేసే సందేశాన్ని మనుషులు పట్టించుకోలేదు అని ప్రియులారా. తర్వాత ఆ దేశంలో కూడా పరివర్తనం కలగటము, ప్రజలు దేవుని అంగీకరించటము, ప్రియులారా ఆ దేశంలో శాంతి సమాధానం కలగటము జరిగింది. ప్రియులారా 8వ సంఘటన అదేంటంటే, నైజీరియా దేశంలో ఒక బిషప్ గారు, ఇది ఒక కథ కథ ప్రియులారా, సిఎన్ఎన్ ఐబిఎన్ అలాగే కొన్ని ప్రపంచవ్యాప్తంగా ఉన్నటువంటి మీడియాలో ఈ బిషప్ గారు ఇచ్చినటువంటి ఇంటర్వ్యూ ప్రియులారా, ఫేస్ టు ఫేస్ ఇంటర్వ్యూలో ఈ బిషప్ గారు తెలియజేసినటువంటి ఒక సంఘటన అదేంటంటే ప్రియులారా, ఆ బిషప్ పేరు బిషప్ ఒలివర్ డొమాన్. బిషప్ ఒలివర్ డొమాన్ ఆ మనిషి ఈ బిషప్ గారి డయాసిస్లో ప్రియులారా 2014వ సంవత్సరములో బొకో హోరామ్ అనేటువంటి ఒక రాడికల్ ముస్లిం టెర్రరిస్ట్, అనగా మనకు తెలుసు ఈ ఐఎస్ఐఎస్ లాంటి వాళ్ళు, ఐఎస్ లాంటి ముస్లిం ఉగ్రవాదుల గ్రూప్ వచ్చి ఈ బిషప్ ఒలివర్ డొమాన్ ఆయన మేత్రాసనములో కత్తోలిక బిడ్డలకు విరుద్ధంగా, వారి కుటుంబాలకు విరుద్ధంగా, గురువులకి మండగన్లకి విరుద్ధంగా చాలా ఘోరమైన హింసలు మాత్రం కదా ప్రియులారా, నరహత్య ప్రారంభించారు. మనకు తెలుసు ఈ ఐఎస్ఐఎస్ మిలిటెంట్స్ వచ్చి ఎన్ని వేల మందిని చంపేశారు. అలాంటి ఒక పరిస్థితి, ఎవరు ఏమి చేయలేని పరిస్థితిలో ఈ బిషప్ గారు నిస్సహాయావస్థలో, ఆయన ఒక మరియ తల్లి భక్తుడు కాబట్టి ఒకరోజు తన దేవాలయములో మరియ తల్లి భక్తుడుగా ఆయన జపమాల ప్రార్థన చేస్తూ ఉండగా ఆ బిషప్ గారు తన సాక్ష్యాన్ని పంచుకుంటున్నాడు. ప్రియులారా ఆయన బిషప్ కాబట్టి టీవీ ముందు వచ్చి లేదా ఇంటర్నేషనల్ మీడియా ముందు అబద్ధాలాడేవాడు కాదు. ఆయన చెప్పినటువంటి సంఘటన ఏంటంటే, ఆయన జపమాల ప్రార్థన చెప్పుకుంటూ ఉండగా యేసు క్రీస్తు 15 ఖడ్గం పట్టుకుని ఆయన దగ్గరికి ప్రత్యక్షమయ్యాడంట. యేసుక్రీస్తు చేతిలో ఏముంటుంది, 15 ఒక సిల్వర్ షైనింగ్ సోడ్ అంట, అంటే మెరుస్తూ ఉన్నటువంటి ఒక మంచి ఖడ్గం, వెండితో చేయబడినటువంటిది బిడ్డలారా. ఆ ఖడ్గము యేసుక్రీస్తు ఈ బిషప్ గారికి ఇలా చూపించారంట, ఇది తీసుకోమని. బిషప్ గారు భయపడి ఆశ్చర్యపడి ఉనుకుతున్న చేతులతో మెల్లగా ఆ యేసుకు చేతులు ఉన్నటువంటి ఈ ఖడ్గాన్ని పట్టుకున్నారంట. అది పట్టుకున్న వెంటనే ఈ పదునైనటువంటి మెరుస్తున్న ఖడ్గం ఆయన చేతిలో ఒక జపమాలగా మారింది అంట. ఈ జపమాల ఈయన చేతికి రాగానే ఆయనకు ఒక స్వరం వినపడింది, బొకో హరామ్ ఈజ్ గాన్, బొకో హరామ్ ఈజ్ గాన్, బొకో హరామ్ ఈజ్ గాన్. అంటే బొకో హరామ్ అనేటువంటి ఐఎస్ మిలిటెంట్స్ ఉగ్రవాదులు ఇక ఉండదు, ఇక ఉండదు, ఇక ఉండదు అని ఆయనకు స్వరం వినపడిందంట. యేసుక్రీస్తు అప్రత్యక్షమయ్యాడు. ఈ బిషప్ గారు ప్రియులారా
తన మేత్రాసనములో డైసెస్లో ఈ సంకటన ఆ ప్రజలందరికీ తెలియచేయటము ఆ మేత్రాసనుడిని కత్తులకి బిడ్డలందరూ కలిసి రోజు ఈ ఐఎస్ మిలిటెంట్ ఉగ్రవాదుల ఈ హింసలు నాశనమైపోవాలని జపమాల ప్రార్థన ప్రారంభించారు ప్రియబిడ్డల సహోదరి సహోదరులారా ఆ బిషప్ ఏమంటున్నారంటే ప్రియబిడ్డలారా ఆ జపమాల ప్రార్థన మేత్రాసనములో ఈ ఒలివర్ డొమాన్ అనే బిషప్ గారి నాయకత్వంలో ప్రారంభించారు ఈ ఐఎస్ అంటే బొకో హరామ్ అనేటువంటి ముస్లిం ఉగ్రవాద సంఘటనలో వాళ్ళ మధ్యలోనే ఏదో గొడవలు ప్రారంభించాయి వాళ్ళు వాళ్ళనే వాళ్ళ మధ్యలోనే యుద్ధం ప్రారంభించి ఒకళ్ళనొకళ్ళని చంపుకుంటూ ఈ బొకో హరామ్ అనేటువంటి ఆ ఉగ్రవాద సంఘటనలు రకరకాల చిన్న చిన్న గ్రూపుగా చీలిపోవటము ఆ నాశనమైపోవటం జరిగింది అప్పటి నుంచి ఆయన మేత్రాసనములో ఈ ఐఎస్ మిలిటెంట్స్ వలన ఎటువంటి ప్రాబ్లమ్స్ కానీ ఒక ఇబ్బంది జరగకుండా ప్రియబిళ్ళారా ఈ నైజీరియా అనే ఆ బిషపు దేశములో ప్రియబిళ్ళారా శాంతి సమాధానము స్థాపించబడ్డది ఇంకా చివరిది ప్రియబిళ్ళారా మన భారతదేశం మరియ తల్లి జ్ఞాపకార్థము నిర్మించబడినటువంటి అతి పెద్ద దేవాలయమే తమిళనాడు దేశములో వేలాంకన్ని ఆరోగ్యమాత తల్లి మరియ పుణ్యక్షేత్రం ప్రియులారా ఇది కట్టుకథ కాదు 16వ శతాబ్దంలో ప్రియులారా తల్లి మరియ దర్శనం ఇచ్చినటువంటి మూడు ముఖ్యమైనటువంటి సంఘటనలు ఈ వేలాంకన్ని అనేటువంటి ఇప్పుడు ఆ బసిలిక ఎక్కడైతే కట్టబడ్డదో ఆ స్థలములో జరిగినటువంటి మూడు సంఘటనలు ఉన్నాయి ఈ మూడు సంఘటనల్ని ఆధారం చేసుకుని వేలాంకన్నిలో భారతదేశంలో అతి పెద్ద బసిలిక అతి పెద్ద పేరు ప్రఖ్యాతి కలిగినటువంటి ఈ మరియ తల్లి జ్ఞాపకార్థం ప్రారంభించినటువంటి ఈ పుణ్యక్షేత్రములు అక్కడ జరిగినటువంటి మొదటి అద్భుతం ఏంటి ప్రియపట్లారా నిద్రపోతున్నటువంటి ఒక గొర్రెలను మేపే ఒక గొర్రెల కాపరిన చిన్న అబ్బాయికి తల్లి మరియ ఇచ్చినటువంటి దర్శనము జరిగినటువంటి ఒక సంఘటన నెంబర్ వన్ నెంబర్ టూ ప్రియులారా అక్కడ జరిగింది ఏంటంటే కుంటివాడైనటువంటి ఒక పాలు వ్యాపారం చేస్తున్నటువంటి ఒక బాలుడికి జరిగినటువంటి దర్శనము స్వస్థత మూడవది ప్రియులారా ఈ వేలాంకన్ని సముద్ర తీరములో పోర్చుగీస్ నావికులకి ఘోరమైనటువంటి పడవ ప్రమాదము నుండి అంటే పెనుగాలుల మధ్యలో వారి పడవ మునిగిపోతున్నటువంటి ఒక పెద్ద ఘోరమైన సంఘటన జరగటము అక్కడ తల్లి మరియ దర్శనమిచ్చి ఈ పోర్చుగీస్ నావికులను ఆ ఘోరమైనటువంటి ప్రమాదం నుండి కాపాడటము వారు శాంతించినటువంటి ఆ సముద్రం నుండి బయటకు వచ్చి ఆ వేలాంకన్ని సముద్ర తీరములో తల్లి మరియ జ్ఞాపకార్థము ఒక పెద్ద దేవాలయం నిర్మించటము తల్లి మరియ ఆదేశం ప్రకారము కట్టడం జరిగింది ప్రియ సహోదరి ప్రియ సహోదరులారా అయితే చెప్పాలంటే భారతదేశములో ఒక సంవత్సరము ప్రియులారా 20 మిలియన్ అనగా దాదాపు 2 కోట్ల మనుషులు ఒక సంవత్సరం ఈ వేళాంగణి దేవాలయ ప్రాంగణానికి వెళ్ళి ఆ ఆరోగ్యమాత మరియ తల్లి జ్ఞాపకార్థము అక్కడ కానుకలు అర్పించటము బలిపూజ అర్పించటము వారి రకరకాల విశ్వాస ఆచార క్రియలు చేయటము జరుగుతూ ఉంటుంది ప్రియ సహోదరి ప్రియ సహోదరులారా నా చిన్న ప్రశ్న ఒకటే స్పెయిన్ దేశంలో తల్లి మరియ పునద యోహాను గారికి దర్శనమిచ్చిన మొదటి సంఘటన మొదలుకొని భారతదేశంలో ఈ వేళాంకని అయినటువంటి బసిలికాలో జరిగినటువంటి సంఘటన వరకు నేను ఇప్పుడు చెప్పినటువంటి ఇన్ని సంఘటనలకి కారకులైనటువంటి ఒకే ఒక కన్యక యేసు క్రీస్తుకి తల్లిగా తండ్రి దేవుడు ఎన్నుకున్న ఆత్మదభిషేకించినటువంటి ఒకే ఒక్క స్త్రీ ఈ ఒక్కొక్క స్థలాలలో బిడ్డలారా ఇన్ని లక్షల లక్షల కోట్ల మంది
అక్కడికి వెళ్ళి ప్రదక్షిణగా జపమాల ప్రార్థన చేసుకుంటూ ఉన్నారండి, పరిశుద్ధ బలిభోజనాలు పాల్గొంటున్నారండి, వందల లక్షల సంఖ్యలో స్వస్థతల విడుదలల ఆశ్చర్య కార్యాల అవి ఏం జరుగుతూ ఉన్నాయండి ప్రియబిడ్డలారా. మరియ తల్లి మధ్యస్థ ప్రార్థనకు సహాయానికి శక్తి లేకపోతే ఆమె ద్వారా అర్పించబడుతున్న ప్రార్థనలకి జవాబు జరగకపోతే ప్రియబిడ్డలారా ఇన్ని లక్షల కోట్ల మంది వెళ్ళంగణికి పోయే వాళ్ళు కాదు, ఫాతిమా దగ్గరికి పోయే వాళ్ళు కాదు, లూర్దు మా దగ్గరికి పోయే వాళ్ళు కాదు, గౌడాలు తల్లి దగ్గరికి పోయే వాళ్ళు కాదు. ప్రియబిడ్డలారా ప్రపంచములో ఎక్కడ ఉందండి కత్తోలిక ఇతర సంఘాలకు ఉన్నటువంటి వందిరాలు? ఎక్కడైతే ఈ మరియ తల్లి దగ్గరికి వెళ్తున్న భక్తుల కంటే అధిక సంఖ్యలో ప్రపంచంలో ఎక్కడ కూడా మనుషులు గ్యాదర్ అయి ప్రార్థించే ఒక స్థలం వేరే లేదు ప్రియ సహోదరి ప్రియ సహోదరులారా. అక్కడ మనుషులు వెళ్ళేది ఈ తల్లి మరియ మధ్యస్థ ప్రార్థన సహాయం కోరుకుంటూ వెళ్తూ ఉన్నారు. మరి చరిత్రలో ఇన్ని గొప్ప గొప్ప కార్యాలకి కారకులైనటువంటి ఆ మరియ తల్లి శక్తి ఏంటో, ఆమె ప్రార్థన సహాయంలో ఉన్నటువంటి బలం ఏంటంటో, దేవుని ప్రత్యేకమైనటువంటి ప్రణాళిక ఏంటంటో తెలవకుండా ప్రియబిళ్ళారా పిచ్చోళ్లాగా కుక్క అరిచినట్లు అక్కడక్కడ నిలబడి ఎవరో కొంతమంది కత్తులుగా ఇతర సంఘాలు ఉన్నటువంటి పాస్టర్ల ఇతర సంఘములు ఉన్నటువంటి వాళ్ళ అరిస్తే మాత్రం ప్రియబిళ్ళారా మరియ తల్లికి ఉన్నటువంటి ప్రాముఖ్యత ఏమాత్రం తగ్గిపోయేది లేదు. ఏనుగ నడుచుకుంటూ పోతే కుక్కలు అరుస్తాయి, అది సర్వసాధారణమే. ఎవరు ఏమన్నా, ఎవరు ఎంత హింసపరచినా, ఎవరు ఎంత అవమానపరచినా ప్రియబిడ్డలారా గత 2000 సంవత్సరాలుగా చరిత్రలో ఉన్నటువంటి తల్లి మరియ ప్రాముఖ్యత, చరిత్రలో జరిగినటువంటి సంఘటనలు కాదంటానికి అది తుడిచివేయటానికి ఎవరు వల్ల కూడా సాధ్యం కాదు ప్రియ సహోదరి ప్రియ సహోదరులారా. ఎవరైతే తల్లి మరియమను గురించిన ప్రాముఖ్యత తెలవదో, ఎవరికైతే తల్లి మరియమ్మ ప్రార్థన సహాయంలో ఉన్న శక్తి తెలవదో, ఎవరికైతే తల్లి మరియమ్మ ఇంటర్సెషన్ కోరుకున్న వాళ్ళకి ఆమె చేస్తున్న సంరక్షణ ఏంటో తెలవదో, ఎవరికైతే ఈ చరిత్ర సంఘటనలు రాదో, దయచేసి ఈ వాక్యాన్ని వినండి, పంపించండి అలాంటి వాళ్ళకి. బెన్నిఫార్ చెప్పింది తప్ప కాదా అని గూగుల్లో యూట్యూబ్లో చెక్ చేయండి, ఇవి అన్నీ అక్కడ ఉన్నాయి. అందువలన ప్రియబిడ్డలారా దేవునితో పోట్లాడవద్దు, దేవుని ప్రణాళికలతో యుద్ధం చేయవద్దు, దేవుని ప్రణాళికలకి విరుద్ధంగా మాట్లాడకూడదు. నీకు తెలవకపోతే నోరు మూసుకో అంతే తప్ప అది నీకు గౌరవం, అది నీకు మర్యాద. ఎందుకంటే దేవుని శాపం కట్టుకుంటే ప్రియబిడ్డలారా నీవు బాగుపడవు. నీ అమ్మకి గౌరవం ఉంటే, నీ అమ్మకి నీ మర్యాద ఇస్తూ ఉంటే యేసు క్రీస్తు తల్లికి మర్యాద కావాలి, ఆమెకి గౌరవం ఉండాలి, ఆమె ప్రార్థనకి అంత శక్తి ఉంది. అందువలన మరియ తల్లి భక్తులుగా మరియ తల్లి ప్రార్థన సహాయం కోరుకుంటూ ప్రియులారా నువ్వు కూడా ప్రార్థన చెయ్యి. ప్రపంచములో ఇన్ని మార్పులు తీసుకొచ్చిన తల్లి నిన్ను మార్చలేరా? నీ కుటుంబ పరిస్థితి మార్చలేరా? నేను నిన్న వాక్యములో చెప్పాను బిడ్డలారా, నిన్న కాదు మొన్న వాక్యములో చెప్పాను, మరియ తల్లి జపమాల ప్రార్థన చెప్పి ప్రార్థించే వారికి ఆమె ఇచ్చిన 15 వాగ్దానాలు. ప్రియ సహోదరి ప్రియ సహోదరులారా ఈ వాగ్దానాలు ఒక్కొక్కటిగా నేను నా జీవితంలో పొందుకున్నాను, మా ఇంట్లో నేను అనుభవించాను, మా నాన్న చనిపోయినప్పుడు, మా అమ్మ చనిపోయినప్పుడు ప్రియబిడ్డలారా ఆ వాగ్దానాలు చనిపోతున్న మా అమ్మ పొందుకోవడం నేను కళ్ళారా చూశాను. ఊరిక చెప్పట్లా, మరియ తల్లి ఇచ్చిన 15 వాగ్దానాలలో మా అమ్మ ఒక మరియ తల్లి భక్తులారు. ఆమె చనిపోయినప్పుడు ఆ వాగ్దానాలు ఆమె జీవితంలో జరిగి తీరటం, ఆమె చనిపోతున్న గడియలో నేను కళ్ళారా చూశాను అని చెప్తున్నా. ఈ వాగ్దానాలు నెరవేరకుండా పోవదు,
అందువలన నేను చెప్పిన చరిత్ర సంఘటన వలన నీ విశ్వాసం బలపడాలని కోరుకుంటున్నాను, ఆశిస్తూ ఉన్నాను. మరియత్తల్ని గౌరవించండి, ఆమెకు మర్యాద ఇవ్వండి, ఆమె ప్రార్థన సహాయం కోరుకోండి. నీ కుటుంబ పరిస్థితి ఆమె మార్చేస్తుంది, నీ జీవితం ఆమె మార్చేస్తుంది. ఈ పరిశుద్ధ బలిపూజలో ఆ మరియత్తల్ని ప్రార్థన సహాయం కోరుకుందాం బిడ్డలారా. ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించిన మీ అందరి కోసం ఆమె ప్రార్థన సహాయం కోరుకుంటున్నాం. అలాగే ఈ ఆన్లైన్ ప్రోగ్రామ్ని స్పాన్సర్ చేసిన కుటుంబాన్ని ప్రత్యేక జ్ఞాపకం ఉంచుకుని ఆ మరియ తల్లి విమల హృదయానికి సమర్పిస్తూ ఉన్నాం. ప్రియులారా, దేవుడు మిమ్మల్ని మీ కుటుంబాన్ని సదా దీవించి మరియ తల్లి ప్రార్థన సహాయం ద్వారా కాపాడునుగాక. అలాగే మరియ తల్లి భక్తులుగా రోజు కనీసం ఒక్కసారి అయినా ఒక్క జపమాల ప్రార్థన చెప్పండి. ఆ ప్రార్థన శక్తి నీవు స్వయంగా తెలుసుకుంటావు. ఒక్క నిమిషం ప్రార్థిస్తాం. మమ్మ సదా కరుణించి కాచి కాపాడిన ప్రభువ, మీ పరిశుద్ధ నామనకు స్తోత్రం చెల్లిస్తూ ఉన్నాం. నీ పేరు పెట్టి పిలిచి రక్షకునికి తల్లిగా ఎన్నుకున్న మరియ తల్లి ద్వారా ప్రపంచములో ఎన్నో ఆశ్చర్యద్భుత కార్యములు చేసి పాపము నుండి, వినాశనము నుండి, యుద్ధము నుండి, కలహము నుండి, పాపులకి మారు మనస్సుచ్చి నీ కుమారుని యొక్క రక్షణ మార్గములు వారిని నడిపించినందు మీకు స్తోత్రం చెల్లిస్తూ ఉన్నాం. అమ్మా, లూర్దు మాతగా, ఫాతిమ మాతగా, వేళాంగణి మాతగా, వెలసిన తల్లి, మీ ప్రార్థన సహాయం కోరుకుండు వచ్చిన భక్తుల ప్రార్థన నిరాకరించకుండా కానా వివాహ విందులు ప్రార్థించినట్లు మీ బిడ్డల కోసం ప్రార్థించని వేడుకుంటున్నాం. ఈ పరిశుద్ధ బలిపూజ యోగ్యత ద్వారా వీరందరూ వారి కుటుంబాలు దీవించబడునుగాక. ఈ మా ప్రార్థనలు మా నాథుడు యేసుక్రీస్తు అతి పరిశుద్ధ గొప్ప నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్, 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 ఆమేన్. ప్రియులారా, అర్పణ సమయము. మీరు ఒక నిమిషం కళ్ళు మూసుకుని మీ ఇంటిని, మీ కుటుంబాన్ని, మీకు ఆస్తి పాస్తుల సమస్యలు ఉన్నాయా, డబ్బుల సమస్యలు ఉన్నాయా, ఉద్యోగ సమస్యలు ఉన్నాయా, మీరు అనారోగ్య అవస్థలో ఉన్నారా, పిల్లల భవిష్యత్తు గురించి బాధపడుతూ ఉన్నారా, ప్రియులారా, మరియ తల్లి విమల హృదయానికి నిన్ను, నీ కుటుంబాన్ని, నీ సమస్యను ప్రతిష్ఠించండి. ఆ తల్లి చేయివిడవక నిన్ను దీవించి కుమారుని వద్దకి నడిపిస్తుంది. సహోదరి సహోదరులారా, మనం అర్పించి ఈ బలి సర్వశక్తిగల పితైన సర్వేశ్వరునికి అంగీకారం అన్నట్లా ప్రార్థించుదము. ప్రభు తన నామస్తుతి మహిమల కొరకును, మన ప్రయోజనంలో కొరకును, తన పవిత్ర శ్రీసభ ప్రయోజనంలో కొరకును నీ కరముల ద్వారా ఈ బలిని స్వీకరించురుగాక. ప్రియులారా, ఈనాడు ఈ అర్పణ సమయంలో ఈనాడు పరిశుద్ధ బలిని స్పాన్సర్ చేసినటువంటి పెద్దకోట్ల పాల్ ప్రవీణ్ బాబు అండ్ మరియా అనుష కుటుంబాన్ని జ్ఞాపకం ఉంచుకుందాం. వారిని దేవుడు దీవించాలని, వారి ఉదయ లక్ష్యాలను సాధించాలని, మరియ తల్లి ప్రార్థన సహాయం వారికి దయచేయమని ఆ భగవంతుని ప్రార్థిద్దాం. అలాగే పరిశుద్ధ బలిభోజ పెట్టించిన కుటుంబాలందరినీ జ్ఞాపకం ఉంచుకుందాం. ఆన్లైన్లో వేల మంది ఈ వాక్యాన్ని విని మాసులో పాల్గొంటూ ఉండగా
మీ అందరి విన్నపాలు. నువ్వు రోగివై ఉన్నావా? మీ ఇంట్లో అనారోగ్యవస్థలు ఉన్నారా? ఎవరైనా అప్పుల సమస్యలు ఉన్నారా? ఆస్తిపాస్తుల సంబంధమైన కేసులు గొడవలు ఉన్నారా? మీ ఇంట్లో శాంతి సమాధానం లేకుండా భార్యాభర్తల మధ్యలో గొడవలు, విడాకులు, తల్లిదండ్రుల పిల్లల మధ్యలో ప్రాబ్లమ, ఉద్యోగ సమస్యల, వివాహ సమస్యల, గర్భఫలం లేదా సంతాన వరం లేదా? ప్రియులారా, మరియ తల్లి ప్రార్థన సహాయం ద్వారా నీకు సాధింపనిది ఏదీ లేదు. నిశ్శబ్దంగా వాటన్నిటిని మనసులో తలంచుకోండి. అచంచలమైన భక్తితో విశ్వాసంతో ప్రార్థించండి. లూర్దు మాతగా, ఫాతిమ మాతగా, వేలాంగణి మాతగా, గౌడాలొప్పై మాతగా, మన ఆంధ్ర రాష్ట్రములో గుణదల మాతగా, మన ఈ హైదరాబాద్ మేత్రాసనములో కారతాబాద్ మరియ తల్లి పుణ్యక్షేత్రములో వెలసినటువంటి తల్లి, మీ అందరి ప్రార్థన విన్నపాలను కానా వివాహ పిల్ల తన కుమారు దగ్గరికి తీసుకుని పోయినట్లు యేసు క్రీస్తు దీవెనలకి ఆశీర్వాదానికి నిన్ను కూడా అర్హులుగా మారుస్తుంది. ఈ పరిశుద్ధ బలిలో డివైన్ మెసేజ్ సెండర్ టీమ్ని సమర్పిస్తాం. పాటలు పాడుతున్న వారిని, మ్యూజిక్ వాయిస్తున్న వారిని, రకరకాల ఆన్లైన్ డిజైన్ చేస్తున్న వారిని, ఆల్టర్ డెకరేషన్ చేస్తున్న వారిని, మధ్యస్థ ప్రార్థన చేస్తున్న వారిని, రకరకాల ప్రార్థన సహాయం చేస్తూ అందిస్తున్న వారిని ప్రభు వారిని హేళనకు దీవించాలని ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ మనస్సులను మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి. మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము. ఏలిన వార పావన పిత సర్వశక్తి గల ఉన్నత సర్వేశ్వర, ఎల్లప్పుడూ యచోట మీ కృతజ్ఞత వందనములు చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. ఎందుకనగా పునీత రాయప్ప చిన్నప్పులు మీ సంకల్పానుసారము మమ్ము సంతోషపరచుచున్నారు. రాయప్ప విశ్వాసమును వెల్లడించను, చిన్నప్ప దానిని స్పష్టముగా బోధించును. రాయప్ప ఇజ్రాయెల్ ప్రజలకు ప్రథమ సంఘమును స్థాపించును. చిన్నప్ప దైవరాజ్యములో చేరనున్న అందరి ప్రజలను బోధకుడుగును గురువుగను తయారు చేసెను. ఈ విధమున వేరు వేరు ఆశలతోనూ క్రీస్తు రక్షకునికి ఒకే కుటుంబమును వారు తయారు చేసిరి. వారిద్దరులు లోకరక్షకుడిని యేసుక్రీస్తుని యోగ్యమైన ఒకే బహుమాన కిరీటమును పొంది ఉన్నారు. ఆ కారణమున సకల దూతలతోనూ పునీతులతోనేకమై నిరంతరమును నిన్ను కీర్తించుట ఎట్లనగా, దళాధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు పవిత్రుడు పవిత్రుడు, పరలోకమును భూలోకమును మీ మహిమతో నిండి ఉన్నవి. మహోన్నతమున హోసాన, ప్రభు నామమున వేంచేయు వారు ధన్యులు. మహోన్నతమున హోసాన. పరిశుద్ధాత్మ ప్రభావం కోసం మనం ప్రార్థిస్తూ ఉన్నాం. ఆ ఆత్మ తల్లి మరియని అభిషేకించినట్లుగా, దేవుని బిడ్డలను దీవించినట్లుగా నిన్ను నీ కుటుంబాన్ని దీవించాలని ప్రార్థిస్తాం. పావన పిత, మీ నిజముగా పరిశుద్ధులు, మీ సృష్టి అంతమును శుద్ధించుట యుక్తము. ఏలైనా మీ దివ్య కుమారుడును మా ప్రభువును యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచున్నావు. ప్రపంచమాది అంతము సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచూ ఉన్నారు. కావున ఏలిన వారా, ఈ కానుకలను మీ సముఖమునకు తెచ్చి ఉన్నాము. మీ పవిత్రాత్మ ద్వారా వీనిని పవిత్రపరచ ప్రతిమాలు కొనుచున్నాము. ఈ విధమున ఇవి మానాదుడును మీ కుమారుడునైన యేసుక్రీస్తు
శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చలను మీకు నెరవేర్చుచున్నాము. వారు పట్టుబడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకొనినప్పుడు అప్పము నందుకొని మరల మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రంచి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని భుజింపుడు ఏలయన ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. విధముగని భోజనానందరము పాత్రము నందుకొని మరల మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలు దారవోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. నా ఎలిన వార నా సర్వేశ్వర. ఇది మన విశ్వాస రహస్యము. ప్రభువా, మీ మరణము ప్రకటించదము, మీ ఉత్థానము చాటదము, మీరు మరలా వచ్చు వరకు వేచి ఉందుము. కనుక తండ్రి యేసుక్రీస్తు సిలువ పాటల మరణమును ఉత్థానమును స్మరించుచు జీవితము సుగి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాం. మీ సమక్షములో చేరి ఈ పరిశుద్ధ బలిని మరొక్క రోజు అర్పించటానికి మాకు గొప్ప అవకాశం కలిగించినందుకు మీకు వందనములు చెల్లిస్తూ ఉన్నాం. యేసుక్రీసు శరీరక్తములు పాలేవారుగా మమ్ము పరిశుద్ధాత్మ ద్వారా అభిషేకించి బలపరిచి నడిపించమని ప్రతి మాలకొనుచున్నాం. ఏలిన వారా, ప్రపంచమంతటా వ్యాపించిన మీ శ్రీ సభను జ్ఞాపకం ఉంచుకొనుము. మా ఫ్రాన్సిస్ జగద్గురువును, తుమ్మా బాలా పీఠాధిపతిని, తదితర పీఠాధిపతులు, గురువులు, మఠగణ్యులను, నీ సేవకులు సేవకులందరినీ మరియ తల్లి భక్తులుగా మార్చి ప్రజలను, కుటుంబాలను, వ్యక్తులను దేవుని వైపు నడిపించే నాయకులుగా వారిని తయారు చేయమని ప్రార్థిస్తున్నాం. ఆదర్శమూర్తిగా వారిని నిలబెట్టమని ప్రార్థిస్తున్నాం. ప్రభువా, ఉద్ధాన నమ్మకంతో చనిపోయిన మా సహోదరి సహోదరులను, మరి ముఖ్యంగా ఈ మాసంలో పాల్గొంటున్న ఈ వేల మంది బిడ్డల కుటుంబాలలో మరణించిన వారందరి ఆత్మలకు నిత్య విశ్రాంతి దయచేయండి. మా అమ్మ నాన్న కోసం ప్రార్థిస్తున్నాను ప్రభువా. వారిని అక్షయ సౌభాగ్యం మనకు వారసులుగా చేయమని ప్రార్థిస్తూ ఉన్నాం. కరోనా మహమ్మారి వలన చనిపోయిన లక్షల మంది ఆత్మలు కనిపెట్టుకుని ఉద్ధరించ స్థలము నుండి వారందరినీ విడిపించి నీ అక్షయ ప్రకాశం మనకు చేర్చమని ప్రార్థిస్తూ ఉన్నాం. మా అందరిపై దయచూపండి ప్రభువా. మరి ముఖ్యంగా ఈరోజు ఈ పరిశుద్ధ బలిని స్పాన్సర్ చేసినటువంటి పెద్దకోట్ల పౌల్ ప్రవీణ్ బాబు, అలాగే మరియా మేరీ అనుష కుటుంబాన్ని వారి ప్రార్థనలు జ్ఞాపకం ఉంచుకొని వారిని దీవించండి ప్రభువా. వారి అవసరాల్లో మీరు తోడై ఉండమని, మీ మరియ తల్లి ప్రార్థన సహాయం వారికి దయచేయమని ప్రార్థిస్తున్నాం.
ఈనాడు పరిపూజ పెట్టించిన కుటుంబాలను జ్ఞాపకం ఉంచుకుని వారిని దీవించండి. మాందరిపై దయచూపి దేవుని కన్య తల్లికి మరి మాతతోనూ ఆమె భర్త యోజప్ప గారితోనూ పునీత రాయప్ప చిన్నప్పల గారితోనూ ఆది నుండి మీకు సేవ చేసినప్పుడు ఆత్మలందరితోనూ మేము కూడా మోక్ష భాగ్యమునకు వారసులుగా చేయమందుగాక. ఈ మా ప్రార్థనలు మా నాదుని యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి, ఆమేన్. వారి ద్వారా వారితో వారి అందు సర్వశక్తిగల పితయైన సర్వేశ్వరా పవిత్రాత్మతో ఏకమై ఉండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. గౌరవ మహిమలు కలుగును గాక. ఆమేన్, ఆమేన్. యేసుక్రీస్తు మనకు నేర్పించిన ప్రార్థన భక్తితో విశ్వాసంతో ప్రార్థించుకుందాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామము పూజింపబడును గాక, మీ రాజ్యము వచ్చును గాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరును గాక. నానాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము. మా యొద్ద అప్పుపడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము. మమ్ము శోధన యందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్ము రక్షింపుము. ఏలిన వారా, అన్ని కీడుల నుండి మమ్ము రక్షింపము. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపము. మీ దయానుగ్రహం వలన మీ బిడ్డల మమ్మల్ని పాపము శోధన బలహీనతల నుండి సైతాన కలిగించు గుడ్డితనము నుండి అన్ని విధాల మూఢ నమ్మకాల నుండి అబద్ధ సిద్ధాంతముల నుండి సైతాన ప్రతి ప్రభావము నుండి ఈ మాసంలో పాల్గొన్న ప్రతి ఒక్క బిడ్డని వారి కుటుంబమును పూర్తిగా విడిపించమని ప్రార్థిస్తున్నాను అయ్యా. మీ మోక్షానందమును మా రక్షకుడును యేసుక్రీస్తు రెండవ ఆగమును నిరీక్షించుచుందుము. నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని సమాధానమే కొసుకొచ్చున్నాను అని మీ అపోసత వచ్చించిన ప్రభు యేసువ, మా పాపములను బలహీనతలను పాటింపక ఈ బిడ్డలందరి విశ్వాసమును మీ తల్లి అయిన మరియ తల్లి పట్ల ఉన్న భక్తిని వీక్షింపము. మీ చిత్త ప్రకారం వీరందరికీ వీరి కుటుంబాలకు నిజమైన శాంతిని సమాధానమును అనుగ్రహించండి. యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా. యేసుక్రీస్తు శాంతి సమాధానము ఎల్లప్పుడు మీ అందరితోనూ ఉండును గాక. మీ ఆత్మతోనూ ఉండును గాక. ఒకరికొకరు ప్రభు సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని దివ్య గొర్రెపిల్ల, ఇదిగో 30 వయస్సు వరకు నజరేతులో మరియ తల్లికి యోసేపునకు విధేయుడుగా జీవించినటువంటి యేసుక్రీస్తు ప్రభు, ఈ గొర్రెపిల్ల విందుకు పిలువబడిన వారు ధన్యులు. ప్రభువా, మీరు నా ఇంట ప్రవేశించుటకు నేను పాత్రుడను కాను, కానీ నీవు ఒక్క మాట పలికినా నా ఆత్మ స్వస్థత పొందును. యేసుక్రీస్తు శరీర రక్తములు మనకు నిత్య జీవములో భాగం ప్రసాదించునుగాక. ఆమేన్. జీవం క్రీస్తు రక్తం మనకు ప్రాణం, క్రీస్తు దేహం మనకు జీవం.
రండి రారండి దైవ జనమా దివ్యమైన ఆహారము ధన్యమైన మన ప్రభుని పొందుకై విందుకై పరమ ప్రభు విందుకై ప్రార్థించుదము. ప్రభువా, నీ కలవరి యాగబలిని స్మరించుకుంటూ మేము నిర్వహించిన ఈ పరిశుద్ధ బలి మీకు స్వీకార్యమగునుగాక. ఎందో గాఢమైన విశ్వాసముతో నీ శరీరమును రక్తమును స్వీకరించి మీ కృప కొరకే ప్రార్థిస్తున్న ఈ బిడ్డలందరినీ నీ చల్లని చూపుతో చూడండి. మానవ జీవిత ఒడుదొడుక్కులలో, వేదనలు, బాధలలో, రోగములో, పైశారిక ప్రభావంలో ఈ ఆధ్యాత్మిక శరీరమును రక్తము మమ్మ సంరక్షించు కవచముగా, మమ్మ బలపరచు భోజనముగా, మమ్మ నడిపించు ఆత్మ ప్రభావముగా పనిచేయునగాక. మరియ తల్లి భక్తులుగా వీరందరూ కూడా ఆమె ప్రార్థన సహాయం పొందుకుని ఆమె కుమారుడు యేసుకు సాక్షిగా జీవింతురుగాక. ఈనాడు పరిశుద్ధ బలి పూజ స్పాన్సర్ చేసినటువంటి కుటుంబాన్ని, వారి ప్రార్థనను, పెద్ద కొట్ల పాల్ ప్రవీణ్ బాబు గారి కుటుంబాన్ని నీ చల్లన చూపుతో చూడమని ప్రార్థిస్తూ ఉన్నాం. ఈ మా ప్రార్థనలు మా నాథుని యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక. సర్వశక్తి గల సర్వేశ్వరుడు, పిత, పుత్ర, పవిత్ర ఆత్మ మిమ్మందరిని దీవించి సదా కాచి కాపాడి సంరక్షించి నడిపించునుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో సేవలో జీవించుదము. సర్వేశ్వరునికి వందనములు. ప్రియ సహోదరి సహోదరులారా, ఆన్లైన్లో మేము మీ కోసం చేస్తున్నటువంటి ఈ యొక్క ఆధ్యాత్మిక కార్యక్రమాన్ని ఎంతోమంది వారి యొక్క ఆధ్యాత్మిక జీవితములో వాక్యాన్ని తెలుసుకోవటానికి, విశ్వాసం బలపడటానికి, కత్తోలిక సంఘాన్ని వదిలిపెట్టి వేరే సంఘానికి వెళ్ళిపోయి వారు తిరిగి ఇంటికి రావటానికి ఒక మూలాధారంగా మారుతున్నందుకు సంతోషిస్తూ ఉన్నాను. మీ సాక్ష్యాన్ని వింటూ ఉండే ఎంతో సంతోషం అనిపిస్తుంది బిడ్డలారా. నేను ఊహించిన దానికంటే, నేను కోరుకున్న దానికంటే ఎక్కువగా ఫలము 30, 60, 100 దేవుడు ప్రసాదిస్తూ ఉన్నందుకు ఆయనకి మహిమ కలుగునుగాక. మీ ప్రార్థన విన్నపాలు, మీ మాస్ ఇంటెన్షన్స్ ఈ నంబర్లో మాకు తెలియచేయండి. మా టీమ్ మెంబర్స్ రోజు 5 గంటలు మీకోసం ప్రార్థన చేస్తూ ఉన్నారు. అలాగే మా టీములో చేరి ప్రార్థన చేస్తున్న మీ అందరికీ కూడా 2 చేతులు జోడించి థ్యాంక్స్ తెలియజేస్తూ ఉన్నాను. మీ ప్రార్థన వలన దేవుడు ఎన్నో కార్యాలు చేస్తూ ఉన్నారు. ప్రియులారా, ఈ ఆన్లైన్ ప్రోగ్రాంని స్పాన్సర్ చేయాలని దేవుని ఆత్మ ప్రేరణ మీకు కలిగితే ముందుకు రండి. ఎందుకంటే ఒకరోజు ప్రియులారా దాదాపు 5,000 రూపాయలు ఖర్చు అవుతుంది ఈ ప్రోగ్రాం ముందుకు నడిపించడానికి. దేవుని పరిశుద్ధాత్మ ఇవాంజలైజేషన్ సువార్త ప్రభావం ఆ ప్రేరణ దేవుని ఆత్మ మీకు ఇవ్వటం ద్వారా మేము నడిపిస్తూ ఉన్నాం. దాని ద్వారా దేవుడు మిమ్మల్ని మీ కుటుంబాన్ని దీవించును గాక. హ్యావ్ ఎ వండర్ఫుల్ డే అండ్ గాడ్ బ్లెస్ యూ.